มแด่องค์พระรัตนตรัย แก้วเจ้าตังสามประก๋าน ตี้เป๋นตี้เปิ้งอันสูงสุดของหมู่เฮาจาวพุทธตังหลาย ขอกราบไหว้สามายังพระมหาเถระ ครูบาอาจ๋ารย์ จูรูปจูต๋น โดยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจูผู้จูคน ตี้ก่ำลังสดับฮับฟังกับรายก๋านธรรมะกำยอง กับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงวัดบางกอก วันนี้ก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมเป๋นประจ๋ำ ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ 2 ชั่วโมงเต๋มๆ ตี้เฮาจะได้มาพบปะเจอ มาอู้มาเอ่ย มาเป๋นกู้เป๋นกีมกับศรัทธาญาติโยมกั๋น ก็ฝากติดต๋ามรายก๋านกั๋นไปเรื่อยๆ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย ฟังรายก๋าน ฟังธรรมะเป๋นกู้เป๋นกีม ฟังแล้วม่วนอกม่วนใจ๋ สบายอกสบายใจ๋ บุญก็ได้ นั่น บุญเฮาก็ได้สร้างบุญในก๋านฟังธรรมะ ถ้าเฮานำไปปฏิบัติโตยเฮาก็ได้บุญได้กุศล บ่ใจ้ฟังธรรมะบ่ดายแล้วก็บ่นำไปใจ๊ ก็บ่เกิดผลประโยชน์อะหยัง ศรัทธาญาติโยม ก่อนเฮาฟังธรรมะแล้วเฮาก้อนใก้เอาสิ่งดีๆ งามๆ เอาอันใดดีอันใดงาม เฮาก็นำไปปรับใจ๊กับจีวิตประจ๋ำวันของเฮา เป๋นแสงสว่างนำตาง ในก๋านดำเนินจีวิตของหมู่เฮา มีธรรมะเป๋นแสงสว่างเป๋นตี้เปิ้งของหมู่เฮาจาวพุทธ เฮาก็จะบ่ได้จื้อว่าเป๋นคนประมาทในก๋านใจ๊จีวิต ก็ติดต๋ามหลังโตยกั๋นไป ฝากกับรายก๋านธรรมะกำยอง อาตมาภาพพระอาจ๋ารย์ประพันธ์ จันทธีโร หรือว่าตุ๊ปี้แดงวัดบางกอก ก็ได้ก้อนใก้น้อมนำเอาสิ่งต่างๆ นานา ตี้เป๋นสาระพ่องบ่สาระพ่อง มาอู้มาเอ่ยเป๋นกู้เป๋นกีมกั๋นเป๋นประจ๋ำ ก็ฝากติดต๋ามกดไลก์กดแชร์กดติดต๋ามกั๋น บ่ว่าจะฟังรายก๋านตังช่องตางใดก็ต๋าม บ่ว่าจะเป๋นตังวิทยุ FM 104.5 วัดฝายหิน หรือว่าเครือข่าย หรือว่าจะเป๋นตังด้านเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ ไลฟ์สดตังเฟซบุ๊กของอาตมาภาพ ก็สามารถเข้าไปผ่อย้อนหลังได้ ไปผ่อหน้าผ่อต๋าผ่อย้อนหลัง ได้ยินกั๋นเสียงแจ้วแจ้ว โอ้ย ตุ๊เจ้าตี้ไหนมาอู้ยอง มาอู้ยองอยู่หั้น ก็ใค่หันหน้าหันต๋า ก็ผ่อในกลุ่มไลน์ต่างๆ หรือว่าจะเป๋นช่องยูทูบของตังสถานีวัดฝายหิน หรือว่าจะเป๋นตังไลฟ์สดตังเฟซบุ๊กของอาตมาภาพตุ๊ปี้แดง ก็กดเข้าไปผ่อ ผ่อย้อนหลังได้ ผ่อแล้วกดไลก์กดแชร์กดติดต๋ามตวย คนตี้เปิ้นบ่ได้ยินได้ฟัง บ่เกยได้ฮู้ได้ฟัง บ่เกยได้หัน บ่เกยหันหน้าหันต๋า ก็กดไลก์กดแชร์กดติดต๋ามไป แล้วก็คนตี้เปิ้นฟัง เปิ้นก็จะได้เข้าอกเข้าใจ๋ แล้วนำไปปฏิบัติ เฮาก็จะได้บุญได้กุศล เป๋นก๋านหื้อธรรมะ แชร์ธรรมะไปในโต ก็เป๋นก๋านสร้างบุญอยู่กับบ้านกับจอง ก็เป๋นบุญเป๋นกุศล ศรัทธาญาติโยมตังหลาย เจ๊าวันนี้เฮามาตักตายกับศรัทธาญาติโยมกั๋นตรงกับวันเสาร์ตี้ 28 มีนาคม แหม 3 วันเฮาก็สิ้นเดือนแล้วนะ จะเข้าฤดูของก๋านเล่นน้ำสงกรานต์ ประเพณีบ้านเฮาก็ใก้เข้ามา เหลือบ่กี่วันนับถอยหลังไป ศรัทธาญาติโยม ก็เก็มเนื้อเก็มโต เก็มอกเก็มใจ๋ แป๋งจิตหื้อใส แป๋งใจ๋หื้องาม กับต้อนฮับประเพณีใหม่ๆ ประเพณีปี๋ใหม่บ้านเฮา สืบทอดกั๋นมาหลายเจ้นอายุคน ก็สามารถ เฮาก็ต้องพยายามอนุรักษ์กั๋นเอาไว้ ศรัทธาญาติโยม ก็เนาะ บ่อนุรักษ์ บ่สอนลูกบอกหลาน ประเพณีดีๆ งามๆ มันก็จะสูญหายไป เวลาเล่นน้ำก็บอกลูกบอกหลานกั๋นตวย ยิ่งบ่าเดี่ยวนี้ โอ้ เฮาก็บ่ฮู้ว่าสงกรานต์ปี๋นี้ ปี๋ใหม่เมืองเฮานี่จะเป๋นอย่างใดพ่อง เพราะเศรษฐกิจ ตึงน้ำมัน ตึงอะหยังต่างๆ นานา เตรียมขึ้นราคากั๋นละ โอ้ย โจโละขึ้นมาที น้ำมันขึ้นมาลิตรละ 6 บาท จ๋ำเป๋นก็ต้องใจ๊ มันขึ้นมา 10 บาท เฮาก็จ๋ำเป๋นต้องใจ๊ แต่ขอหื้อได้บ่นเต๊อะ เพราะเฮาแก้ไขหยังบ่ได้ ทำหยังบ่ได้เลย ก็เฮาบ่ใจ๊ เฮาก็บ่มีรถจะไปหั้นไปนี่ ยิ่งตุ๊เจ้าก็บ่มีรถจะหื้อเตียวไปกิจนิมนต์นี่มันก็ลำบากหั้นเนาะ ก็อยู่ในภาวะจ๋ำยอมกั๋น อดทนเอา กำเดียวสถานก๋ารณ์มันก็อาจจะคลี่คลายไป ก็ป่อยหื้อเป๋นตังก๋านเมืองเปิ้นจะจัดก๋าน ตังรัฐบาลเปิ้นจะแก้ไขกั๋นอย่างใด ก็ติดต๋ามกั๋นต่อไป วันนี้ตื่นเจ๊ามา 2 วันมาแล้ว ศรัทธาญาติโยมตังหลาย ได้ข่าวว่าไฟไหม้ตังบนดอยบนเขาแถวเจียงใหม่ปู๊น โอ้ย มืดฟ้ามัวดิน แสบหูแสบต๋า ตื่นมาวันนี้นะ แสบต๋า ผ่อไปตางใดผ่อบ่พด เฮาก็ดีว่า เออ เหมยอย่ามาตกอะหยังต๋อนหน้าฮ้อน เออ ปรากฏว่า เปิ้นเตือนมา ขึ้นในโทรศัพท์เตือนมาว่า PM 2.4 ก๋ำลังหนักเลยตังเจียงใหม่กับละปูน ได้ผลกระทบกั๋นไปทั่วหมด ตึงบ่าเดี่ยวนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ออกไปตังนอกนี่ต้องปิดหูดังหายใจ๋ เพราะบ่ออก มืดฟ้ามัวดิน ขับรถขับลาเมื่อเจ๊านี้ อันขะโยมเปิ้นขับรถ บ่ใจ้ตุ๊เจ้าขับนะ ขะโยมเปิ้นขับรถไปส่งไปกุมบาตร ผ่อหาหนตางผ่อบ่ปะ โอ้ย หมอกควันตี้อำเภอป่าซางเฮานี่ ตี้เจียงใหม่หรือตี้อื่นเป๋นอย่างใด เดี๋ยวเฮาจะมาอู้มาเอ่ยกั๋น ก็ดูแลสุขภาพกั๋นตวย จะออกไปตังนอกจ๋ำเป๋นอย่างใด ก่อนบ่จ๋ำเป๋นก็บ่ต้องออกไป ก่อนจ๋ำเป๋นก็ออกไป เฮาก็ใจ๊แมสนะ เพราะบ่าเดี่ยวนี้มันหลายอันหลายอย่าง โรคภัยไข้เจ็บก็ใก้โตเข้ามาตึงวันตึงวัน รอบข้างอยู่ตลอดเวลา ก็เฮาบ่ดูแลสุขภาพ บ่ดูแลระบบตางเดินหายใจ๋ของเฮานี่มันบ่ฮู้สูบอะหยังเข้าไป ตึงควันรถ ตึงมลพิษต่างๆ เนี่ย เปิ้นถึงบอกว่ามนุษย์เฮานี่ มันต้องได้ฮู้รสชาติของต่างๆ บ่ว่าจะเป๋นสิ่งแวดล้อม บ่ว่าจะเป๋นสิ่งหยังต่างๆ เนี่ย ศรัทธาญาติโยมตังหลาย คนเฮา มันเป๋นก๋านเฮียนฮู้แล้วก็แก้ไข ก็เฮาบ่เฮียนฮู้บ่แก้ไข มันก็บ่เกิดประโยชน์หยัง ก็เฮาได้เฮียนฮู้เป๋นประสบก๋ารณ์ เฮาจะได้ป้องกั๋น จะได้แก้ไขได้ ในเมื่อมันเกิดมาแล้ว ใผก็หนีบ่ป๊นเหมือนกั๋น มันโทนหน้ากั๋นเลย ศรัทธาญาติโยมตังหลาย ตึงเจียงใหม่ ตึงละปูน มีก้าหมอกก้าควัน นี่แหละ ก็ถึงบอกว่าในเมื่อเหตุมันเกิดขึ้นมา เฮาก็ต้องค่อยแก้ไข ต๋อนนี้นี่ศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยนี่ โอ้ย โดนหลายอันหลายอย่าง บ่ว่าจะเศรษฐกิจก็บ่ดี บ่าเดี่ยวไปตางใดนี่ รถนี่โล่งลึ่ง ต่างคนต่างประหยัดน้ำมันกั๋น บ่กล้าออกไปขับรถไปหั้นไปนี่ละ แต่มันก็หลีกเลี่ยงบ่ได้ จ๋ำเป๋นก็ต้องไป เฮาก็ต้องจ๋ำยอมอยู่ในภาวะจ๋ำยอมกั๋นกู้คน หื้อท่องเอาไว้เลย ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ท่องเอาไว้เลย อะหยังมันจะเกิด มันก็เกิด มันเกิดมาแล้ว เฮาก็ต้องอยู่กับมันหื้อได้ อยู่กับมันหื้อได้ ต้องปรับตั๋วของเฮาอยู่กับมันหื้อได้ เอาสู้มัน เอาชนะมันหื้อได้ เปื้อความอยู่รอดของเฮา เนี่ยก็ เฮาหลีกเลี่ยงบ่ได้ หนีไปตางใดก็บ่ได้ ก็จ๋ำเป๋นเนาะ ก็ต้องทำใจ๋ อยู่ในภาวะจ๋ำยอมกั๋นไป ช่วงนี้ก็ละเอกละอ่อน เริ่มปิดเทอมกั๋น หลายๆ โฮงเฮียนกั๋นละ หลายตี้หลายตางก็ปิดมาหลายวัน บางทีบางโฮงเฮียนก็ก่ำลังปิดมา วันก่อนก็อาตมาภาพก็ได้ไปโฮงเฮียนตี้อาตมาภาพสอนธรรมะอยู่ ก็ปัจฉิมไปเรียบร้อย ก็ต๋อนนี้ภาระก็ไปตกอยู่กับอี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย ต้องคอยดูแล ต้องคอยใจ๋ใส่กับละเอกละอ่อน บ่าเดี่ยวนี้ อย่างตี้เฮาฮู้ ละอ่อนนี่มันแก่เกินวัย มันแก่เกินวัย มันก้าวกระโดดกั๋นไป 12 13 นี่บ่าเดี่ยวนี้ มันบ่ฟังใผละ มันเริ่มเป๋นโตของโตเก่าละ เริ่มกิ๋น เริ่มแอ่ว เริ่มตี้จะบ่อยากจะฟังกำสอนของป้อของแม่กั๋นไป ไอ้โตดื้อก็ดื้อ โตรั้นก็รั้น ไอ้โตฟังเปิ้นก็ฟังอยู่ ยิ่งใก้เทศกาลปี๋ใหม่เมืองเฮานี่ มันจึงเกมโตกั๋นละ ตี้จะแอ่ว แล้วก็ตี้จะไปทำต๋ามใจ๋โตเก่า เพราะฉะนั้นต้องดูแลใจ๋ใส่ มันตึงอิด ศรัทธาญาติโยมตังหลาย ขนาดอาตมาภาพ มีลูกศิษย์ลูกหา มีสามเณร มีหลายๆ รูป เฮาก็ยังอิด อิดใจ๋ อิดปาก อิดก๋ายต่างๆ นานา ศรัทธาญาติโยมตี้มีลูกก็ยังว่านั้นแหละ เฮาก็เข้าอกเข้าใจ๋ แต่ถ้าใผบ่อยากดูแล บ่อยากจะ อยากหื้อละเอกละอ่อนมันได้ฮีตฮอย ได้เฮียนฮู้ บ่อยากหื้อไปแอ่วไปเกกมะเหล่เกเมา ไปคบเปิ้นฝูงต่างๆ นี่ ก็บ่าเดี่ยวเปิ้นมีโครงก๋านกั๋นละ บวชภาคฤดูร้อนนี่ ต๋อนนี้หลายตี้หลายตาง ศรัทธาญาติโยมตังหลาย เปิ้นบวชภาคฤดูร้อน ละอ่อนตี้ปิดเทอมแล้ว เป๋นป้อจายนี่เฮาปู๊น เอาไปไว้วัด เอาไปอยู่วัดปู๊น ไปเป๋นขะโยมวัด ฝึกขัดเกลาจิตใจ๋โตเก่า เอาไปบวช อย่างน้อยมันก็ได้เฮียนฮู้ ได้หลักธรรมะไป อย่างน้อยก็ยังอยู่ในจิตในใจ๋ของละเอกละอ่อน เพราะมันผ่านก๋านบวช แล้วก็ควบคุมโดยพระปี้เลี้ยง พระอาจ๋ารย์ตี้เปิ้นถ่ายทอดหื้อความฮู้ต่างๆ ใผมีลูกป้อจาย ใผมีหลานป้อจาย 9 ขวบนี่ก็ไปเลย เอาไปบวช 7 วันก็ยังดี ศรัทธาญาติโยมตังหลาย เอาไปนุ่งผ้าเหลืองสัก 7 วัน จากหนักมันก็จะเบาบางลงไป จะได้ฝึกอยู่ในระเบียบ ในกฎระเบียบ มีวินัยของโตเก่า ก็ใก้วัดไหนตี้เปิ้นจัดบวชภาคฤดูร้อน ก็เอาไปเลย ศรัทธาญาติโยมตังหลาย บ่ต้องไปหวง บ่ต้องไปกั๋วว่า ยิ่งฮักลูก ฮักหื้อมันถูกตาง บ่ใจ้ว่าฮักลูกแล้วก็ต๋ามใจ๋ลูก คนต๋ามใจ๋ลูกนี่มันรายใดรายนั้น ส่วนมากละเสียคนหมด าต้องหื้อละอ่อนได้เฮียนฮู้ ได้ประสบก๋ารณ์ต่างๆ เฮียนฮู้ด้วยตั๋วเก่า เฮาไปนั่งสอนมัน มันฟัง ดีบ่ดีมันเถียงเฮาเอง มันฮู้เหลือเฮาเองมั้ง เฮาหื้อประสบก๋ารณ์หื้อมันเฮียนฮู้เอง เลี้ยงละอ่อนเลี้ยงลูก บ่ต้องไปเซาะป๋ามาหื้อละอ่อน หื้อมันกิ๋น เฮาสอนหื้อละอ่อนไปเซาะป๋ากิ๋นเอง เฮาบ่ต้องไปหามาหื้อเขากิ๋น เพราะอะหยัง มันจะได้เฮียนฮู้ได้ประสบก๋ารณ์ ก่อนเฮาไปเซาะป๋ามาหื้อละอ่อนกิ๋นตลอด มันเยียะหยังบ่จ่าง มันทำหยังบ่จ่าง จะเอาหยังก็งอแงเอาละ แบมือเอาละ เพราะว่าเฮาบ่ได้สอนหื้อเขาได้ประสบก๋ารณ์ ได้เฮียนฮู้ด้วยตั๋วเอง อ้าว อยากกิ๋นป๋า หื้อไปเซาะเอาเอง นี่ มันต้องอย่างอั้น สมัยบ่าเดี่ยวเลี้ยงลูกอะหยังก็ถวาย หื้ออะหยังก็ประเคนหื้อเถิงตี้ กู้สิ่งกู้อย่าง ใค่ได้หยังงอแงหน่อย เอาแต่ใจ๋ตั๋วเก่า ก๋ายเป๋นคนเอาแต่ใจ๋ตั๋วเก่าไปเห เลยบ่ฮู้จักจ้วยเหลือตั๋วเก่า กำโบราณเปิ้นถึงว่าเหยียบขี้ไก่บ่ฝ่อ แล้วต่อไปเฮาล้มหายต๋ายจากไปแล้ว ละเอกละอ่อนมันก็เซาะว่าหากิ๋นบ่จ่าง มันจะไปเอาอะหยังมาเป๋นอาชีพตั๋วเก่า อย่างน้อยนี่ หื้อเขาได้เฮียนฮู้ได้ประสบก๋ารณ์เอง มันถึงจะได้ใหญ่มาแล้ว มีครอบครัว มันจะได้ประคับประคองครอบครัวของเขาหื้ออยู่ดีมีสุข ไปได้ตลอดรอดฝั่ง อ่ะ ก็ฝากกั๋นไว้ ใผตี้มีลูกมีหลานก็เอาไปโบสถ์ อย่างน้อย 5 วัน 7 วันก็ยังดี เอาไปโบสถ์ภาคฤดูร้อน ต๋อนนี้เปิ้นก่ำลังฮับสมัครกั๋นหลายตี้หลายตาง แล้วก็ก่ำลังจะเริ่มโบสถ์กั๋นละ โบสถ์ภาคฤดูร้อนกั๋น ก็ใก้วัดไหนก็ไปติดต่อกั๋นไป อ่ะ ก็ฝากประชาสัมพันธ์กั๋นตวย ไหนๆ ก็อู้เรื่องโบสถ์ ก็ประชาสัมพันธ์กั๋นเรื่องโบสถ์ ใผบ่มีตี้หื้อละเอกละอ่อนได้โบสถ์ ก็มาตี้นี่ได้เนาะ ติดต๋ามติดต่อมาได้ เป๋นโครงก๋านสืบฮีตสานฮอย ปอยลูกแก้ว บรรพชาสามเณรภาคฤดูร้อน เฉลิมพระเกียรติ ในวันตี้ 29 มีนาคม เถิง 12 เมษายน ตี้วัดพระพุทธบาทตากผ้า พระอารามหลวง อำเภอป่าซาง จังหวัดละปูนของเฮา หากศรัทธาญาติโยมมีลูกมีหลาน ก็เอามาโบสถ์กั๋นได้ ตี้วัดพระพุทธบาทตากผ้า พระอารามหลวงของเฮา เปิ้นมีก๋านโบสถ์ปอยลูกแก้ว นี่ หากศรัทธาญาติโยม ใค่มาร่วมบุญก็มากั๋นได้ หรือว่าใค่มาเป๋นเจ้าภาพพระปานะ เจ้าภาพสามเณรต่างๆ ก็ติดต่อกั๋นมาได้เนาะ เฮาจะเริ่มฮับสมัครตั้งแต่หลายวันมาแล้ว ตั้งแต่วันตี้ 27 มีนาคม แล้วก็จะโบสถ์วันตี้ 29 นะ จะปอยลูกแก้วกั๋นวันตี้ 29 และก็อยู่จ๋นเถิงวันตี้ 12 เมษายน จบโครงก๋าน ก็หากศรัทธาญาติโยมตี้มีลูกมีหลาน ใค่เอามาโบสถ์ ใค่เอามาขัดเกลาจิตใจ๋ ก็ติดต่อกั๋นมาได้นะ ติดต่อกั๋นมาได้ตี้โดยตรงเลยตี้วัดพระพุทธบาทตากผ้า พระอารามหลวงจังหวัดละปูนของเฮา หรือติดต่อมาตางอาตมาภาพก็ได้ เดี๋ยวจะจี้บอกหื้อว่า ติดต่อกับคนใดอย่างใด ก็เอามาโบสถ์กั๋นได้ เฮาจะเปิดฮับสมัครหลายวันมาแล้ว วันนี้วันตี้ 28 ตั้งแต่ตะวามานะ ฮับสมัครมาตั้งแต่วันตี้ 27 จ๋นเถิงวันตี้ 12 เมษายน แต่บ่แต๊ๆ คือวันตี้ 29 เนาะ จะมีก๋านแห่ลูกแก้วกั๋น ก็คือวันพูกนี่ละ วันพูกนี่จะมีปอยหลงแห่ลูกแก้ว ต๋ามฮีตต๋ามฮอยตี้ได้ปฏิบัติกั๋นมา ก็วันนี้ยังตันอยู่นะ หากศรัทธาญาติโยม ใค่เอาลูกเอาหลานมาฝากมาโบสถ์ ก็ติดต่อสอบถามกั๋นไปได้ หรือว่าศรัทธาญาติโยม ใค่ร่วมเป๋นเจ้าภาพในครั้งนี้ ก็ขอเจิญเจริญปอนกั๋นได้ เป๋นเจ้าภาพอุปถัมภ์องค์ละ 3,000 บาท หรือว่าจะเป๋นเจ้าภาพผ้าไตรชุดละ 700 บาท หรือว่าจะเป๋นเจ้าภาพสบงอังสะชุดละ 300 บาท บาตรลูกละ 300 บาท ม้าแห่ลูกแก้ว โตละ 2,000 หรือว่าจะทำบุญต๋ามเจตนาของศรัทธาญาติโยมกั๋นก็แจ้งความจำนงกั๋นมาได้ ขอเบอร์โทร หรือว่าจะจดเบอร์โทรไปก็ได้ ต๋อนแรกอาตมาภาพว่าจะบ่บอกเบอร์โทร เดี๋ยวไปสับสนกั๋น แต่ว่าหากศรัทธาญาติโยมใค่ติดต่อโดยตรงเลย บ่ต้องผ่านอาตมาภาพก็จดเบอร์โทรกั๋นเอาไว้นะ เดี๋ยวจะบอกเบอร์โทรกั๋น จดเบอร์โทรกั๋นเอาไว้ ใผจะเป๋นเจ้าภาพต่างๆ ตี้กล่าวไปแล้ว หรือว่าจะเป๋นเจ้าภาพน้ำปานะต่างๆ ในวันต่อๆ ไปก็ได้ ระหว่างตี้สามเณรได้โบสถ์และประพฤติปฏิบัติธรรมกั๋นอยู่ตี้วัดพระพุทธบาทตากผ้าของเฮา ก็จดเบอร์โทรกั๋นเอาไว้ จะไปสับสนนะ อันนี้เบอร์โทรติดต่อโดยตรงตี้วัดพระพุทธบาทตากผ้า เบอร์โทร 086-179-8848 อ้อ จดตันก่อ อ่ะ บอกแหมกำ โทรแหมกำนึ่งเน่อ ติดต่อไปได้ตี้ ใผจะเป๋นเจ้าภาพต่างๆ หรือว่าจะติดต่อเอาละเอกละอ่อนไปโบสถ์ ก็โทรกั๋นไปได้ตี้เบอร์โทรศัพท์โดยตรงของวัดพระพุทธบาทตากผ้า พระอารามหลวงของเฮาในจังหวัดละปูน ก็เบอร์โทรศัพท์ 086-179-8848 086-179-8848 โทรกั๋นเข้าไปได้เน่อ ไปติดต่อแจ้งความจ๋ำนงกั๋นโดยตรง ก่อนใผจดบ่ตัน จดบ่ตัน หรือว่าสับสนก็โทรมาถามตี้อาตมาภาพเบอร์โทรศัพท์นี่ก็ได้ เบอร์เก่าเบอร์เดิม และอาตมาภาพก็จะเป๋นสื่อกลางหื้อศรัทธาญาติโยม ใผจดบ่ตันก็โทรมาขอกั๋นได้ บ่ว่าจะเป๋นหลังไมค์หน้าไมค์ก็โทรกั๋นเข้ามาได้ ในช่วงของก๋านตี้เฮาเปิดสายหน้าไมค์เนาะ ก็ฝากประชาสัมพันธ์กั๋นไปตวย บอกกั๋นต่อๆ กั๋นไป โทรกั๋นแหมกำนึ่ง ศรัทธาญาติโยมตังหลาย โครงก๋านสืบฮีตสานฮอยปอยลูกแก้วบรรพชาสามเณรภาคฤดูร้อนนี่ ศรัทธาญาติโยมตังหลาย ก็สามารถติดต่อร่วมเป๋นเจ้าภาพกั๋นได้ งานของเฮาเริ่มตั้งแต่วันตี้ 27 มีนาคม เถิง 12 เมษายน จบโครงก๋าน ก็ติดต่อสอบถามรายละเอียดกั๋นแหมครั้งนึ่ง เดี๋ยวท้ายรายก๋านอาตมาภาพก็จะได้เอามาประชาสัมพันธ์กั๋นแหมกำนึ่ง ก็ฝากประชาสัมพันธ์กั๋นไปตวย เอาละ ศรัทธาญาติโยมตังหลาย วันนี้เฮาก็ได้เกริ่นได้อู้ ได้นำปกิณกะ ข้อคิดต่างๆ วันนี้อาตมาภาพก็ได้นำเอาปกิณกะข้อคิดเกี่ยวกับเรื่องนิสัยใจ๋คอของคนเฮานั้นน่ะ ก๋านอยู่โสดลง มันต้องทำใจ๋ เจอฮ้ายพ่องดีพ่อง เจอหลายๆ อย่าง ก็เถิงบอกว่า อะหยังจะเกิดขึ้นก็ต๋าม หื้อเฮาฮับมันหื้อได้ ในเมื่อมันเกิดขึ้นมาแล้ว ต้องอยู่กับมันหื้อได้ ต้องฮับกับมันหื้อได้ ก่อนเฮาแก้ไขหยังบ่ได้แล้ว เฮาก็ต้องทำใจ๋ เพราะก๋านอยู่โสดลง คนหมู่มาก นิสัยใจ๋คอมันแตกต่างกั๋นไป ก๋านเลี้ยงดูต่างๆ มันก็แตกต่างกั๋นไป เฮาจะหื้อกู้คนเหมือนเฮาหมด มันก็เป๋นไปบ่ได้ เฮาจะไปถูกใจ๋หมดกู้คน มันก็เป๋นไปบ่ได้เหมือนกั๋น มีอย่างเดียวตี้เฮาจะอยู่ในสังคมนี้ได้ ก็คือเฮาต้องปรับโตของเฮา แล้วก็ฮู้เต้าตันคน ต้องปรับโตของเฮาตวย กำโบราณเปิ้นว่า เข้าเมืองลิ่วก็ต้องลิ่วต๋าต๋าม บางครั้งบางสิ่งบางอย่างมันอาจจะฝืน ฝืนจิตฝืนใจ๋ แต่เฮาก็ต้องทำใจ๋ ปรับ ทำโตหื้อเหมือนน้ำไหลไปได้ทุกทิศทุกทาง แต่เฮาก็ต้อง บ่ใจ้ว่าไหลไป เปิ้นว่าหยังก็โล ไหลโตยเปิ้นไปลุบๆๆ มันก็บ่ถูกต้อง เฮาก็ต้องแยกแยะหื้อถูกว่า อันใดเหมาะ อันใดควร นี่ บ่ใจ้ว่าไปอยู่เมือง เข้าเมืองลิ่ว แล้วก็ไปลิ่วต๋าต๋าม โดยบ่แยกแยะ บ้านหมู่นี้เป๋นหมู่บ้านตี้เปิ้นทำผิดกฎหมาย เฮาเข้าไปอยู่ใหม่ เฮาก็จะต้องไปอยู่ในดงของเปิ้น เฮาก็ต้องปรับ ไปทำผิดกฎหมายกับเปิ้น มันก็บ่ใจ้ กู้สิ่งกู้อย่างคนเฮา มันต้องกึ๊ดวิเคราะห์ แล้วก็แยกแยะ อันใดผิด อันใดถูก อันใดควร อันใดพอประมาณ นี่ ก็อย่างวันนี้ตี้ยกตั๋วอย่างจะเอามาอู้หื้อศรัทธาญาติโยมกั๋นฟังว่า นิสัยของคนอย่างใดตี้บ่มีวุฒิภาวะ บ่มีวุฒิภาวะ วันนี้ยกตั๋วอย่างมาอยู่เจ็ดอย่าง เจ็ดอย่างนี้อะหยังพ่อง วันนี้จะมาสาธยายความหื้อศรัทธาญาติโยมได้ฟัง อย่างน้อยก็เป๋นข้อกึ๊ดสะกิดใจ๋ หื้อศรัทธาญาติโยมได้เป๋นแนวทาง ได้เป๋นข้อกึ๊ด หรือนำไปบอกไปสอนละอ่อน เพราะอย่างน้อยละเอกละอ่อนมันก็จะได้ข้อกึ๊ดต่างๆ นำไปปรับใจ๊ได้ ข้อตี้นึ่งเปิ้นว่า ควบคุมอารมณ์ตั๋วเองบ่ได้ ชอบอู้ด้วยสีหน้าท่าทางตี้บ่ดีใส่คนอื่น เหมือนก่ำลังผิดหรือว่าทะเลาะกับคนตี้บ้านมา แล้วมันลงกับคนอื่น อันนี้อารมณ์ของคนบ่มีวุฒิภาวะในข้อตี้นึ่ง เกยปะเกยเจอเหมือนกั๋น ศรัทธาญาติโยมตังหลาย เวลาอารมณ์เสีย หลายคนนะ อาตมาภาพเจอว่าศรัทธาญาติโยมอี่ป้ออี่แม่ก็คงจะเกยเจอ ไอ้เฮานี่บ่ฮู้อีโหน่อีเหน่อะหยังต่างๆ อยู่ดีกิ๋นได้มาใส่อารมณ์กับเฮา นี่ มาตี๋โพยตี๋พายมาใส่อารมณ์กับเฮา บ่ฮู้ไปกิ๋นฮังต่อฮังแตนจากไหนมา มาเถิงก็ใส่ปุ๊บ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  โดยตี้เฮาบ่ฮู้เรื่อง เป๋นตี้ระบายอารมณ์ของคนอื่นไป เนี่ย คนเฮาเปิ้นฮ้องว่าคนแบบอี้นี่บ่ฮู้จักฝึกควบคุมอารมณ์ตั๋วเก่า มีหยังก็อารมณ์เสีย หยังหน้อยก็ใส่ตี๋โป้งตี๋ปาย โต้ษหั้นโต้ษนี่ พานหั้นพานนี่ หันหยังขวางหูขวางต๋าไปหมด คนแบบนี้เปิ้นฮ้องเป๋นคนอารมณ์ขี้หงุดหงิด เป๋นคนตี้ควบคุมอารมณ์ตั๋วเก่าบ่ได้ เอาแต่ใจ๋ตั๋วเก่า นึกว่าตั๋วเก่านี่เลิศเลอเพอร์เฟกต์ ตั๋วเก่านี่ถูกอยู่กู้อย่าง โดยบ่ฟังคนอื่น บ่ฟัง บ่มีเหตุผล เหมือนตี้เปิ้นออกข่าวมาแถวเจียงใหม่นี่ บ่ฮู้พิกัดว่าอยู่อำเภออะหยัง ออกข่าวไปเมื่อบ่กี่วันมานี่ ศรัทธาญาติโยมตังหลาย ไปรอเติมน้ำมัน แล้วแหมคนนึ่งมาทีหลังก็ใค่ได้เหมือนกั๋น ใค่ได้ก่อนฟัง ไปแซงคิวเปิ้น ไปแซงคิวปุ๊บ ไอ้คนตี้รอเปิ้นก็บ่ปอใจ๋ เปิ้นก็บอกว่าไปต่อคิว มันก็บ่ยอม จะเอาก่อนฟัง อ้างเหตุผลอันนั้นอันนี้ต่างๆ โดยฟังบ่ขึ้น ใผก็ฟังใค่ได้เหมือนกั๋น ใผก็ใค่เติมเหมือนกั๋น เหมือนเปิ้นเหมือนเฮา แต่ตั๋วนี้ไปแซงคิว ถือวิสาสะ ใส่ละกุยกั๋นกะ เพราะอะหยัง อารมณ์ต่างคนต่างก็ฮ้อน อากาศก็ฮ้อน อารมณ์ก็ฮ้อน มันจะเอาหยังมาเหลือ ก็ใส่ละกุยก็ตุ๊บตับตุ๊บตับหน้าปั๊มเนี่ย หมู่ละอ่อนปั๊มก็มาแยกกั๋นออกไป เปื้ออารมณ์ได้ระบายอารมณ์ไปเรียบร้อยแล้ว ต่างคนต่างได้ระบายอารมณ์ ก็ไปเข้าแถวกั๋นต่อ นี่ แล้วไอ้คนตี้มาหาเรื่องตี้แซงคิวก็ต้องไปต่อคิวท้าย มันก็ต้องต่อคิวอยู่ดี เพราะว่ามันต๋ามระเบียบต๋ามวินัยของคนเฮา มาทีหลังก็ต้องต่อทีหลังไป จะฟั่งจะฟ้าวจะไปแซงคิวเปิ้นจะได้ อกเปิ้นอกเฮา ก็แล้วแต่ดวง แล้วแต่ชะตากรรม เฮาจะไปอ้างอั้นอ้างนี่ มันคนละ กู้คนมันอ้างได้หมด เนี่ยก็เป๋นตั๋วอย่างหื้อศรัทธาญาติโยมว่า คนเฮา เปิ้นฮ้องเป๋นคนตี้บ่มีวุฒิภาวะ ควบคุมอารมณ์ตั๋วเองบ่ได้ ถ้าเฮาฮู้ตั๋วว่าเป๋นคนใจ๋ฮ้อน เป๋นคนขี้หงุดหงิด เฮาอยู่ว่างๆ เฮาฝึกสติอารมณ์ของเฮา ฝึกควบคุมของเฮา กู้สิ่งกู้อย่างมันอยู่ตี้ตั๋วเฮาเอง ก่อนเฮาฝึกควบคุมตั๋วเก่าได้ เฮาก็จะใจ๋เย็นลงไป เฮาจะเป๋นคนใจ๋เย็น เป๋นคนมีเหตุผล อาตมาภาพเกยอู้แล้ว สมัยแต่ก่อนนะ ต๋อนนั้นนะ อาตมาภาพยังบ่ได้บวช ยังเป๋นฆราวาสอยู่ อาตมาภาพก็เป๋นคนตี้ใจ๋ฮ้อน เป๋นคนขี้หงุดหงิด ต๋อนนั้นเป๋นวัยรุ่นใหม่ๆ ขี้หงุดหงิด เป๋นคนตี้เอาแต่ใจ๋ตั๋วเก่า แต่พอมาบวช และได้มาฝึกจิตฝึกใจ๋ตั๋วเก่า ได้ฝึกสมาธิ ทำวันละเล็กละน้อย บ่าเดี่ยวก๋ายเป๋นคนตี้ใจ๋เย็น เป๋นคนตี้บ่ถือโต้ษโกรธใผ เนี่ย กู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย กู้สิ่งกู้อย่างมันอยู่ตี้ตั๋วของเฮาเอง ก่อนเฮาควบคุมตั๋วเฮาเองได้ เฮาฝึกจิตฝึกใจ๋ของเฮา เฮาก็จะเป๋นคนตี้มีวุฒิภาวะในก๋านควบคุมอารมณ์ตั๋วเก่า ก็เฮาฮู้ว่าเฮาอารมณ์บ่ดี เฮาบ่ต้องออกไปตางนอก เฮาบ่ต้องไปเป๋นคนขี้หงุดหงิด ก็บ่ต้องออกไปสุงสิงหยังกับใผนักหนา เวลาโมโหมานี่ อะหยังมันตึงออกมาหมด เปิ้นถึงบอกว่าเวลาโมโห เวลาโกรธเกลียด โมโหใจ๋ขึ้น ห้ามไประบายกับคนอื่น เพราะอะหยัง มันออกมาหมด แล้วเผลอมานึกขึ้นได้ เผลอหายอารมณ์ดีขึ้นมา มานึกขึ้นได้ กำอู้มันอู้ไปแล้ว มันได้ว่าไปแล้ว เฮาไปปิ๊กคืนมันก็บ่ได้ เพราะฉะนั้นสำคัญตี้สุดเรื่องควบคุมอารมณ์ ยิ่งอากาศฮ้อนๆ อย่างอี้นะ ศรัทธาญาติโยม ใผตี้ขับรถขับลาออกไปตางนอก มันจะเจอปัญหาหลายๆ อย่าง หงุดหงิดรถติดพ่อง หงุดหงิดเรื่องต่างๆ นานา เฮาต้องทำใจ๋นะ จะออกไปตางนอกต้องพยายามทำใจ๋ก่อน เอาธรรมะเข้าข่มไป เปิดวิทยุ เปิดธรรมะฟัง ขับรถไป นึกเถิงอกเปิ้นอกเฮา ต่างคนต่างเป๋นชั่วโมงตี้รีบเร่ง เป๋นชั่วโมงตี้ใผๆ ก็ต้องออกไปธุระ ธุระแต่ละคนก็สำคัญหมด บ่ใจ้ว่าเฮาสำคัญคนเดียว ต้องทำใจ๋เวลาจะออกไปตางนอก เฉพาะคนตี้เปิ้นขับรถขับลา ปัญหาเกิดบ่อยๆ ตี๋กั๋น ปาดหน้ากั๋นก็บ่ได้ แซงกั๋นหน่อย ผ่อหน้ากั๋นหน่อยก็บ่ได้ กู้สิ่งกู้อย่างมันอยู่ตี้อารมณ์ เพราะฉะนั้นต้องอยู่ว่างๆ ฝึกจิต ฝึกใจ๋ ฝึกอารมณ์ของเฮา ฝึกหื้อเป๋นเนืองนิตย์ ฝึกหื้อเป๋นประจ๋ำ แล้วมันจะเกิดความเคยชิน มาข้อตี้สอง คนตี้มีนิสัยบ่มีวุฒิภาวะเนี่ย เป๋นคนตี้ชอบอู้ข่มคนอื่น กึ๊ดว่าตั๋วเองดีกว่าคนอื่น กดคนอื่นหื้อต่ำกว่าตั๋วเอง อันนี้ก็เจอบ่อย ศรัทธาญาติโยม แล้วก็มีนักตวย ชอบดีชอบเด่นกว่าคนอื่น และชอบไปด้อยค่าคนอื่น คือกดคนอื่นนั่น สำเตื้อเฮาไปตวยกั๋นนี่นะ ก็มีเหตุก๋ารณ์อะหยัง หรือว่ามีอะหยังก็ต๋าม เขาจะต้องเสนอหน้า จะต้องเด่น เด่นกว่าเฮา ฉันต้องเป๋นหนึ่ง ฉันต้องเด่น และก็ชอบไปอู้กดดัน อู้ถากถาง อู้ในยกตั๋วเก่า เปิ้นฮ้องว่ายกต๋นข่มท่าน ทั้งๆ ตี้ไปตวยกั๋น ทั้งๆ ตี้อยู่ตวยกั๋น นะ แล้วก็ชอบด้อยค่าเฮา แบบนี้ก็เจอบ่อย ยกเอาตั๋วเก่าเด่นคนเดียว ดีคนเดียว เก่งคนเดียว คนอื่นต้องเป๋นผู้ต๋าม นิสัยคนอย่างอี้เปิ้นฮ้องว่าบ่มีวุฒิภาวะ อยากเป๋นผู้นำ แต่บ่มีวุฒิภาวะในก๋านเป๋นผู้นำ ชอบยกตั๋ว ฉันเป๋นผู้จัดก๋าน เธอเป๋นลูกน้องฉัน ชอบไปติ ชอบไปว่า เปื้อจะหื้อตั๋วเก่าเด่น ไปจี้หั้นจี้นี่ ไปสอนหั้นสอนนี่ ทั้งๆ ตี้ตั๋วเก่าก็บ่เต้าใด อู้ซื่อๆ มันก็ปอๆ กั๋น แต่ตั๋วเก่าจะต้องเด่น บางครั้งนี่ ไอ้คนทำงาน ดีกว่า เด่นกว่าหันซ้ำ แต่พอทำงานผลงานออกมาดี ตั๋วเก่าก็ไปชิงเอาเหีย กำโบราณเปิ้นว่า หมูกุดไว้หมากาบไปแดก สูมาอภัยศรัทธาญาติโยม คนเฒ่าบ่าเก่าเปิ้นว่าอั้น หมูกุดไว้จาดดี สุดท้ายหมากาบไปกิ๋นเอง เนี่ย เปิ้นถึงบอกว่า เป๋นคนตี้นิสัยบ่มีวุฒิภาวะเนี่ย จะเป๋นคนตี้ชอบอู้ข่มคนอื่น กึ๊ดว่าตั๋วเก่าดีกว่าคนอื่น กดคนอื่นหื้อต่ำกว่าตั๋วเก่า โก๋เปิ้นล้ำหน้า โก๋เปิ้นแซง โก๋เปิ้นได้ดิบได้ดี นี่คนประเภทอย่างอี้ ใผอยู่ใก้ เลิกคบไปเลย มันจะจ๋มอยู่นะ มันจะเอาเฮาเป๋นสะพาน หื้อมันเหยียบ หื้อมันย่ำอยู่ตลอดเวลา มาข้อตี้สาม คนนิสัยบ่มีวุฒิภาวะ ชอบอู้กู้สิ่งตี้กึ๊ด บ่กึ๊ดก่อนอู้ อู้บ่ฮักษาน้ำใจ๋ อู้บ่หื้อเกียรติคนอื่น มันก็สอดคล้องกับข้อตี้สอง ศรัทธาญาติโยมตังหลาย ใค่อู้หยังก็อู้ ใค่ว่าหยังก็ว่า ฉันเด่น ฉันนึ่ง ฉันนี่ บ่ต้องไปอะหยัง กึ๊ดอะหยังนักนะ เวลาจะอู้จะว่าหยังกับเปิ้นฝูงนี่ สะหน้าสะต๋าเปิ้นไปอั้นน่ะ ใผเยียะหยังบ่ได้ ฉันใหญ่กว่า ฉันเป๋นหัวหน้า ฉันเป๋นผู้จัดก๋าน เยียะหยังตึงบ่ผิด เขาเป๋นลูกน้อง เป๋นรุ่นน้อง เขาต้องฮับกำสั่ง อู้ซื่อๆ ก็คือ อู้เหยียดหยามเปิ้น บ่หื้อเกียรติเปิ้น มนุษย์เหมือนกั๋น ศรัทธาญาติโยมตังหลาย มนุษย์เหมือนกั๋น กิ๋นข้าวเหมือนกั๋น หายใจ๋ กู้สิ่งกู้อย่างเหมือนกั๋นหมด ศักดิ์ศรีคนเฮาก็เต้ากั๋นหมด เถิงเฮาจะเป๋นนาย เฮาจะเป๋นผู้ตี้มียศถาบรรดาศักดิ์ตี้ใหญ่กว่าคนอื่นก็ต๋าม เฮาจะไปด้อยค่า จะไปหันว่าเปิ้นเป๋นคนตี้ต่ำต้อย เป๋นคนตี้ต่ำกว่าตั๋วเก่า ศักดิ์ศรีคนเฮากับศักดิ์ศรีของความเป๋นมนุษย์มันเต้ากั๋นหมด บ่ว่าแม่ญิงป้อจาย แต่คนเฮามันต้องหื้อเกียรติกั๋น ฮักษาน้ำใจ๋ซึ่งกั๋นและกั๋น ต่อหื้อเป๋นคนธรรมดาสามัญ เปิ้นก็เคารพนับถือ เปิ้นก็กราบก็ไหว้ได้ บ่ต้องเอากำอู้ บ่ต้องเอาสิ่งอะหยังต่างๆ มาด้อยค่าเปิ้น แล้วหื้อเปิ้นเคารพนับถือ ยกตั๋วเก่าเป๋นใหญ่เป๋นโต มันบ่มีใผจะเคารพนับถือได้ เปิ้นกราบเปิ้นไหว้ได้ก็เฉพาะต๋ามหน้าตี้ แต่ในใจ๋มันบ่ได้ของเปิ้นไปหรอก คนเฮาจะงามจะดี มันต้องออกมาจากภายใน ต่อเป๋นคนธรรมดาสามัญ ต๋ายไปเปิ้นก็ยังสรรเสริญเยินยอ เนี่ย เปิ้นถึงบอกว่า นิสัยคนตี้บ่มีวุฒิภาวะ มันอู้หยังมันบ่กึ๊ด ใค่อู้ก็อู้ ใค่ว่าก็ว่า ชอบดูถูกเหยียดหยาม บ่ฮักษาน้ำใจ๋ ด้อยค่าเปิ้น ด้อยค่าคนอื่นเปิ้น คนประเภทอย่างอี้ ถอยหื้อไก๋ อยู่หื้อไก๋ อยู่หื้อห่างเอาไว้ เพราะถ้าอยู่ใก้ มันจะกดเฮาจ๋นจ๋ม มันบ่ได้ผุดได้เกิด คนประเภทนี้ ใผบ่ต้องคบมาเป๋นเปิ้น ใผบ่ต้องไปคบ ห่างๆ เอาไว้ อู้ได้คุยได้ แต่จะไปจริงใจ๋เกินไป คนประเภทหมู่นี้ มันคอยจะเหยียบย่ำ คอยจะกด หื้อเฮาได้จ๋มลงไป เฮาได้ดีบ่ได้ ก็ฮู้ว่าเฮาจะได้ดี ได้ดิบได้ดีหน่อย ก็ต้องสกัดขัดขวางหาทุกวิถีทาง มาข้อตี้สี่ คนนิสัย นิสัยของคนตี้บ่มีวุฒิภาวะ บ่ฮู้จักขอโต้ษ เมื่อตั๋วเองทำผิด มองความผิดคนอื่นเป๋นเรื่องใหญ่ แม้แต่เรื่องเล็กๆ น้อยๆ ก็ไปอู้ไปพูดหื้อมันใหญ่โตได้ คนประเภทอย่างอี้ ชอบเอาความผิดไปป้ายหื้อคนอื่น เอาความผิดไปโยนหื้อคนอื่น ตั๋วเก่าผิด บ่ยอมฮับผิด บ่ฮู้ บ่ขอโต้ษ ต๋าปู๊ดต๋าแมนเถียงกั๋นไปเถอะ แล้วเวลาความผิดคนอื่น ความผิดเล็กๆ น้อยๆ มันก็ไปประโคมข่าวเป๋นเรื่องใหญ่เรื่องโตไป เป๋นคนตี้บ่ฮู้จักตั๋วเก่าแต๊ก่อ เป๋นคนบ่แต๊ คนบ้านเฮาเปิ้นว่าคนบ่แต๊ บ่แต๊อย่างใด คนแต๊มันต้องยอมฮับได้ ยอมผิด ในเมื่อเฮาทำผิด เฮาก็ต้องยอมฮับผิดหื้อได้ ในเมื่อเฮาผิดไปแล้ว เฮาก็ต้องยอมผิด ยอมฮับ บ่ใจ้ไปโยนความผิดอะ ไปเฉไปตางนั้น ไถไปตางเพ เออ อี่นั้นว่านะกะ ไหน ไปฮู้มาจากไหน ใผว่า เออ เขาว่า เขาไหน เขาปุ้นน่ะ เขาปุ้นน่ะ เขาซ้าย เขาขวา เขาไหน เขาปุ้น ก็ปุ้นน่ะกะ มันแถแหล มันไถ แถไถไปเรื่อยๆ ผิดก็ต้องขอ ฮู้จักขอโต้ษ หนักก็จะได้ก๋ายเป๋นเบา ก็เหมือนตี้เปิ้นยับไป คดีต่างๆ ก็เฮาฮู้ว่าเฮาผิด เฮายอมฮับผิด หนักก็ก๋ายเป๋นเบา ศาลเปิ้นยังลดโต้ษหื้อ เออ ฮู้ว่าทำผิด แสดงว่าคนนี้กลับเนื้อกลับตั๋วกลับใจ๋ได้ ก็ลดโต้ษหื้อ จากหนักก็ก๋ายเป๋นเบา ยิ่งไปบ่ยอมฮับ ยิ่งไปโยนหื้อคนนั้น โยนหื้อคนนี้ มันหนักเหลือเก่า แสดงว่านะ คนคนนี้นี่ ใจ๊บ่ได้นะ แล้วก็ชอบไปทำหื้อเรื่องเล็กๆ น้อยๆ ก๋ายเป๋นเรื่องใหญ่เรื่องโตไป ทั้งๆ ตี้ก็บ่มีมูลอะหยัง ตี้จะเป๋นเรื่องเป๋นราวได้ นี่คนประเภทตี้สี่ ใผตี้เจออยู่ ใผตี้ประสบอยู่ ใผตี้คบอยู่ เลิก เพราะมันติดเป๋นสันดานละ มันแก้ไขบ่ได้คนประเภทอย่างอี้ มาข้อตี้หก ศรัทธาญาติโยมตังหลาย เปิ้นว่าบ่ฟังความ บ่ฮับฟังความหันต่างๆ ยึดเอาความคิดตั๋วเองเนี่ยเป๋นใหญ่ ใผพูด ใผอู้อะหยังนี่ก็หันต่างไปหมด คือเถียงเปิ้นนั้น คนประเภทอย่างอี้ก็ปะบ่อย ก็เป๋นรัฐบาลก็ฝ่ายค้าน คนบ้านเฮาเปิ้นฮ้องคนชอบเถียง บ่ฮู้ละ อะหยังผิดหยังถูก บ่ฮับฟัง บางครั้งนี่ ศรัทธาญาติโยมคงจะเจอ คงจะปะ เวลาประชุมน่ะ เปิ้นฮ้องประชุม ปอหลวงฮ้องมาประชุมปากั๋นปุ๊บ ต่างคนต่างก็เสนอแนะอันนั้นอันนี้ อย่างอั้นอย่างอี้ มันจะมีอยู่คนนึ่ง มันจะมีอยู่คนสองคนน่ะ มันตึงมีกู้ตี้ เอาละ บ่ฟัง บ่ได้ อย่างอั้นอย่างอี้ จะต้องนั้น จะต้องนี้ จะต้องอย่างอั้นอย่างอี้ ต่างๆ นานา เอาความกึ๊ดตั๋วเก่าเป๋นใหญ่ โดยบ่ฟังเหตุผล เปิ้นว่าหยังก็เถียงต๋าปู๊ดต๋าแม่นอย่างเดียว บ่ชอบฮับฟังความกึ๊ดหันของคนอื่นเปิ้น เปิ้นฮ้องว่าหันต่าง เฮาฟัง เป๋นผู้ฟังต้องฟัง เป๋นผู้ฟังตี้ดี สุมาอภัยศรัทธาญาติโยม คอแหบคอแห้ง ก็โดนควัน โดนมลพิษ ต๋อนนี้ก็เป๋นหมอกอยู่เต็มตังหลัง ทำใจ๋หน่อย หายใจ๋ก็บ่ออก อ่ะ มากั๋นต่อ เวลาเปิ้นอู้เปิ้นจ๋า เฮาต้องฟัง เป๋นผู้ฟังตี้ดี ฟังเสร็จเรียบร้อย กึ๊ดวิเคราะห์แยกแยะ เหตุผลต่างๆ แล้วปรึกษากั๋น แล้วก็มาเสนอมาอู้ บ่ใจ้เปิ้นอู้อะหยังมาก็เถียงค้านเปิ้นอยู่ตลอด อันนั้นเปิ้นฮ้องว่าเป๋นคนเอาก้าใจ๋โตเก่า กู้คนมันมีความกึ๊ดเห็นกั๋นต่างๆ กั๋นไป นิสัยใจ๋คอแต่ละคนมันแตกต่างกั๋นไป เพราะฉะนั้นเฮาต้องยอมฟังเหตุผลของแต่ละคน อันใดน้ำหนักมันดี อันใดน้ำหนักมันบ่ดี เฮาก็มาแยกแยะเอา เอาเสียงส่วนมากว่าในก๋านตี้ประชุม นั่นคือเป๋นกติกาตี้เปิ้นได้ตั้งเอาไว้ ประชุมหมู่บ้านหยังก็ต๋าม เวลาเปิ้นจะประชุมหมู่บ้าน ปอหลวงเปิ้นฮ้อง เปิ้นประกาศเสียงต๋ามสาย วันนี้มาประชุมเน่อ เอาละ ฮู้ละ โอ้ วันนี้ได้ออกงานแหมละ ตอกเหล้าเข้าไป กิ๋นเหล้าเข้าไปหื้อมันปอหน้ามึนน่ะ บางทีมันเลยหน้ามึนเลย ไปละ เกมละ เปิ้นบ่ตันอ้าปากอะหยังสักกำ อู้บ่เถิง 10 กำ เถียงละ เพราะอะหยัง เมา อย่างอี้ก็มีเปอเลอะ หันกั๋นกู้ตี้กู้ตางเวลาประชุม ประชุมหมู่บ้าน ประชุมอย่างนี้ มันจะเป๋นอย่างอี้ เพราะฉะนั้นคนเฮาต้องฮับฟังความกึ๊ดเห็นต่าง แล้วก็มากึ๊ดวิเคราะห์แยกแยะหื้อดี จะไปเอาความกึ๊ดโตเก่ามาเป๋นก๋านตัดสิน บ่ว่าอะหยังก็ต๋าม กู้สิ่งกู้อย่างมันมีเหตุผลของมันเอง อ่ะ มาข้อสุดท้าย นิสัยคนบ่มีวุฒิภาวะ จะเป๋นคนตี้อีโก้สูง สูงจ๋นบ่หันคนอื่น นึกว่าตั๋วเองเนี่ย นึกเถิงแต่โตเก่านี่ว่าหันแก่โตเก่า ความผิดของคนอื่นสูงเต้าภูเขา ความผิดของโตเก่า มองข้าม คนอย่างอี้มันชอบโปรไฟล์สูง โปรไฟล์ดี นี่ คนอีโก้สูงนี่นะ เจอบ่อย ชอบสร้างภาพหื้อโปรไฟล์โตเก่าดูดี ดูเด่น ดูมีค่า น่านับถือ บางคนก็สูงจ๋นเกินโตไปแหม สูงจ๋นมองบ่หันคนอื่น หันแก่โตเอง หันแก่โตเก่า ชอบสร้างภาพ แต่เบื้องลึกแล้ว โตเก่าบ่ได้มีอย่างตี้โตเก่าได้สร้างได้ทำ เหมือนในภาพ เจอบ่อย ประเภทเศรษฐีลวงโลก ชอบสร้างภาพหื้อโตเก่า โอ้ย อยู่ดีมีสุข เออ โตเก่าร่ำรวย โตเก่าเป๋นคนตี้ไฮโซ ชอบถากถาง เหยียดหยามคนอื่น โตเก่าเป๋นผู้ดี เป๋นคนมีคนนับหน้าถือต๋า อย่างตี้เฮาฮู้เฮาหันเป๋นข่าวอยู่บ่อยๆ นั่นแหละ ศรัทธาญาติโยมตังหลาย เป๋นข่าวอยู่บ่อยๆ เปิ้นฮ้องว่าอีโก้มันสูง มองบ่หันคุณค่าคนอื่น อย่างกับโตเก่านี่สูงอยู่ป๋ายฟ้า ทำโต บ่ได้เน็บแนม บ่ได้ว่าใผเนาะ แต่นะ เฮาหันมาบางครั้งเฮาก็ เออ เฮ้ย ป๋งสังเวชนี่ ในวงก๋านสงฆ์ก็มี อันนี้เฮาก็บ่ได้ว่าไปเนาะ แต่เฮาหัน เฮาก็เฉย บางคนก็ก่ำลังบวชได้พรรษาสองพรรษา ยังเป๋นพระนวกะอยู่ ทำโตอย่างกับ โอ้ย เป๋น บวชมาเป๋นพระมหาเถระ ทั้งๆ ตี้ยังบ่ได้หย่าน้ำนม ยังอยู่ในก๋านดูแลของพระอุปัชฌาย์ หรือพระปี้เลี้ยงอยู่ แต่ชอบทำโตนี่ เป๋นคนบรรลุธรรมนะ เฮาหัน แต่เฮาบ่เอ่ยบ่ว่าใผ ใผทำอย่างใดก็ได้อย่างอั้น เนี่ย คนแบบประเภทอย่างอี้ เปิ้นฮ้องว่าเป๋นคนตี้ชอบดูถูกดูแคลนคนอื่น ชอบสร้างภาพหื้อโตเก่าดูดี ทั้งๆ ตี้เบื้องหลังเด้ แผลเวอะวะ ตึงหมดตึงมวล ศรัทธาญาติโยมตังหลาย วันนี้ตี้อาตมาภาพได้นำมาอู้ เปิ้นฮ้องว่า นิสัยของคนบ่มีวุฒิภาวะ เจ็ดข้อเจ็ดประก๋าน วันนี้ได้นำมาอู้มาเล่าหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยได้ฟังกั๋น อย่างน้อยก็เป๋นข้อคิด แล้วก็นำไปบอกกล่าว นำไปสอนละเอ็กละอ่อนลูกหลานตี้ช่วงปิดเทอม หรือว่านำไปปรับใจ๊ในจีวิตประจ๋ำวันของเฮา ทำโตธรรมดาธรรมดา เฮาก็มีความสุข บ่จ๋ำเป๋นจะต้องไปดีไปเด่นไปดังไปแข่งกับคนนั้นคนนี้ มีหน้ามีต๋า มันสร้างความตุ๊กข์หื้อโตเก่า เปิ้นถึงบอกว่าดีได้แต่อย่าเด่น มันจะเป๋นภัยกับโตเก่า เป๋นคนดี ใผจะฮู้จะหันก็ต๋าม บ่ฮู้บ่หันก็ต๋าม เป๋นคนดีในตั๋วของเฮา ในจิตในใจ๋ของเฮา เต้าอี้ก็ปอละ มีความสุข สิ่งตี้ดีมันจะเข้ามาหาเฮาเอง บ่ใจ้เป๋นคนดีเปื้ออยากเด่น เป๋นคนดีอยากเด่น เปิ้นฮ้องสร้างภาพ มันดีบ่แต๊ ดีแบบจอมป๋อม มันดีได้บ่เหมือนดีอย่างเอี้ย ลาภยศสรรเสริญต่างๆ ตี้ได้มา โอ๊ย เวลาอยากได้ก็ใค่ได้กั๋นนี่ โผดโธ่ ทำทุกวิถีทางเปื้อได้มา เปื้อได้มาปุ๊บ โอ๊ย มีหน้ามีต๋าเตียวบ่ติดดิน ไปไหนมาไหนมีบริวาร คอยดูแล คอยอุปถากอุปถัมภ์ บ่เมินบ่นาน ตกกระป๋องลงมา บริวารหายหมด ไอ้ประเภทเลแข้งเลขา เนี่ยก็มาเป๋นข้อคิดกั๋น ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่าเฮาได้นำปกิณกะ เกี่ยวกับเรื่องอย่างอี้มาอู้มาจ๋า มาว่ามาเน็บแนมคนนั้นคนนี้ บ่ใจ้นะ ศรัทธาญาติโยมตังหลาย วันนี้เอามาอู้ก็เป๋นข้อคิด หื้อศรัทธาญาติโยมลองมาคิดมาตึกตรองมาไตร่ตรองดู มันเป๋นอี้แต๊ กู้คนก็เกยได้ปะได้ปบ ได้เจอมาหมดละ ประสบก๋ารณ์ก็ผ่านกั๋นมาหมดละ เฮาดีในตั๋วเฮาก็ปอละ หมั่นสั่งสมบุญ หมั่นทำบุญไป สร้างคุณงามความดีไป จื่อเสียงบ่ต้องไปถามใผ ใค่ฮู้จัก ใผหัน ใผบ่หัน ใผจะนับถือบ่นับถือ เฮานับถือตั๋วเฮาเอง เฮาดูแลตั๋วเฮาเอง เต้าอี้ก็มีความสุข ต๋ายไปก็บ่เสียจาติเกิด บ่ต้องไปลู่ไปแย่งไปชิงดีชิงเด่นกับคนนั้นคนนี้ บ่ต้องไปก้าวกระโดดหยังไป เอามาปอ ปอฮ้ายปอดีสมแก่ฐานะของตั๋วเฮาเอง ลาภยศสรรเสริญจื่อเสียงต่างๆ มันได้มามันก็หายไป บ่มีใผตี้จะมาคอยสรรเสริญเยินยอมันชั่วครั้งชั่วคราว ก็ฝากเป๋นข้อคิดกั๋นกับศรัทธาญาติโยม ก็ฝากกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาผ่อเวลาแล้วก็ยังมีเวลาเหลืออยู่ ก็เดี๋ยวขอประชาสัมพันธ์กั๋นแหมกำนึ่ง กับศรัทธาญาติโยม ฝากประชาสัมพันธ์กั๋นไปตวยเน่อ กับงานประเพณีสืบฮีตสานฮอยปอยลูกแก้ว บรรพชาสามเณรภาคฤดูร้อน เฉลิมพระเกียรติ ณ วัดพระพุทธบาทตากผ้า พระอารามหลวง อำเภอป่าซาง จังหวัดละปูนของเฮา มีขึ้นในระหว่างวันตี้ 27 จ๋นเถิงวันตี้ 12 เมษายน วันตี้ 27 มีนาคม จ๋นเถิงวันตี้ 12 เมษายน พุทธศักราช 2569 ก็ตั้งแต่ตะวามา เปิดฮับสมัคร ใผมีลูกมีหลานปอจาย ยังตันอยู่เนาะ ศรัทธาญาติโยมตังหลาย ติดต่อกั๋นไปได้ ติดต่อกั๋นเข้ามา มาตางรายก๋านก็ได้ หรือจะไปติดต่อไปตางวัดพระพุทธบาทตากผ้าโดยตรงก็ได้ เปิ้นเปิดฮับสมัครละอ่อนตั้งแต่ 9 ขวบขึ้นไป เปื้อจะไปบวชภาคฤดูร้อน ต๋ามฮีตต๋ามฮอย ปอยลูกแก้วนะ ก็เปิดฮับสมัครกั๋น เอาลูกเอาหลานมาบวช ขัดเกลาจิตใจ๋ เปิ้นเริ่มกั๋นตั้งแต่ตะวามาละ แต่วันนี้วันตี้ 28 แล้วจ๋นเถิงวันตี้ 12 สำหรับละอ่อนนี่จะเข้ามาพัก มาเป๋นขโยมน้อยกั๋นอยู่ในวัดก่อน จะบวชหรือว่าปอยลูกแก้ววันตี้ 29 เน่อ ศรัทธาญาติโยมตังหลาย วันตี้ 29 เมษายน จะเป๋นก๋านปอยลูกแก้ว หากศรัทธาญาติโยมตังหลาย ใค่เป๋นเจ้าภาพในก๋าน ร่วมเป๋นเจ้าภาพในก๋านถวาย เป๋นเจ้าภาพต่างๆ บ่ว่าจะเป๋นภัตตาหาร น้ำปานะต่างๆ ตั้งแต่วันตี้ 27 จ๋นเถิงวันตี้ 12 เนี่ย ก็แจ้งความจ๋ำนงกั๋นไปได้ ตรงกับวันเกิดใผ หรือใค่ทำบุญต่างๆ ก็แจ้งความจ๋ำนงกั๋นไป จะฮับเป๋นเจ้าภาพสามเณรภาคฤดูร้อนเน่อ ก็แจ้งกั๋นเข้ามา หรือว่าจะเป๋นเจ้าภาพปอยลูกแก้ว ก็เป๋นเจ้าภาพอุปถัมภ์ลูกแก้ว องค์ละ 3,000 บาท เป๋นเจ้าภาพสามเณรลูกแก้วนี่นะ ตี้เปิ้นจะบวชลูกแก้วนี่ เป๋นเจ้าภาพอุปถัมภ์องค์ละ 3,000 บาท เป๋นเจ้าภาพผ้าไตร หื้อสามเณรน้อยได้นุ่งได้ห่มกั๋นก็ชุดละ 700 บาท จะเป๋นเจ้าภาพสบงอังสะชุดละ 300 บาท หรือเป๋นเจ้าภาพบาตรชุดละ 300 บาท หรือว่าจะเป๋นเจ้าภาพม้าแห่ลูกแก้ว ม้าตี้เปิ้นเอามาแห่ลูกแก้วนี่นะ ตั๋วละ 2,000 บาท หรือว่าจะร่วมทำบุญต๋ามเจตนาก็ได้ ต๋ามจิตศรัทธา ศรัทธาญาติโยมตังหลาย เปิ้นจะปอยกั๋นวันฮ้องขวัญนาคในวันตี้ 30 นะ บายศรีสู่ขวัญฮ้องขวัญนาควันตี้ 30 จากนั้นก็ตังนายอำเภอนี่ นายอำเภอป่าซางของเฮาก็จะมาเป๋นเจ้าภาพ มาเป๋นเก๊าเป๋นกั๋น ในงานบวชในครั้งนี้ เพื่อเฉลิมพระเกียรติ ก็เจิญเจริญปอนศรัทธาญาติโยมตังหลาย มาโฮมกิ๋นโฮมตานกั๋น มาโฮมกิ๋นโฮมตาน หรือจะร่วมเป๋นเจ้าภาพมาร่วมงานกั๋นก็ได้ เป๋นฮีตฮอยประเพณีสืบทอดกั๋นมา เปิ้นเยียะเปิ้นทำมาหลายรุ่นหลายปี๋แล้ว ก็เป๋นประเพณีฮอยบ่าเก่าของเฮา ปอยลูกแก้ว ตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซาง จังหวัดลำปูนของเฮา ติดต่อกั๋นมาได้เนาะ ใผเจ้าตี้จดเบอร์โทรบ่ตัน ก็เกมปากกา เกมสมุดปากกามา แล้วก็ติดต่อโดยตรงไปเลยตี้วัดพระพุทธบาทตากผ้าของเฮาเนาะ แจ้งความจ๋ำนงกั๋นโดยตรงเลย จะมีเจ้าหน้าตี้ มีพระเจ้าหน้าตี้ของเฮาคอยดูแล คอยตอบ คอยสอบถามอยู่ ก็ติดต่อกั๋นไปได้ตี้เบอร์โทรศัพท์เนาะ 086 179 8848 โทรแหมกำเนาะ 086 179 8848 จดกั๋นแล้วก็โทรไปติดต่อโดยตรง ตี้วัดพระพุทธบาทตากผ้า พระอารามหลวงของเฮาก็ได้ หรือว่าจดบ่ตัน จ๋ำบ่ได้ ก็โทรมาสอบถามกั๋นได้ เดี๋ยวสักกำเฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ย มาแสดงความกึ๊ดหันกั๋น แล้วก็โทรมาถามก็ได้ หลังไมค์หน้าไมค์โทรมาถามกั๋นได้ เบอร์โทรของวัดพระบาทตากผ้าจ๋ำบ่ได้ เบอร์อะหยังก็โทรมา อาตมาภาพก็จะเป๋นสื่อกลางหื้อศรัทธาญาติโยม จะได้โฮมบุญ จะได้เอาบุญทำบุญตวยกั๋น ก็ฝากประชาสัมพันธ์กั๋นไปตวย เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้มาอู้มาเอ่ยมาตักมาตายกั๋น ใผตี้มีเบอร์โทรเก่าอยู่แล้วก็ใจ๊เบอร์เดิมเนาะ ใจ๊เบอร์เดิม 082-611-2245 โทรมาอู้มาเอ่ยมาตักมาตายกั๋น หรือว่าศรัทธาญาติโยมตี้ก่ำลังมาฟังรายก๋านใหม่ เอ๊ะ เบอร์โทรอะหยัง อันตุ๊เจ้าเปิ้นอู้เร็วจดบ่ตัน โทรกั๋นแหมกำนึ่งเน่อ เบอร์โทรศัพท์สายหน้าไมค์ของรายก๋านเฮา เบอร์โทรตี้ 082-611-2245 082-611-2245 ต๋อนนี้เฮาเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้โทรมาอู้มาเอ่ยมาตักมาตายกั๋น มาเป๋นกู้ท่องกั๋น ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามา ใผฟังอยู่ตังใด วันนี้อากาศเป๋นอย่างใดพ่อง จะได้มาอู้มาเอ่ยกั๋น จะได้มาอู้มาเอ่ยมาตักมาตาย เฮาก็ใค่ฮู้ว่า เออ ฟังกั๋นอยู่ตังใด อากาศเป๋นอย่างใด เป๋นห่วงกับคนเฒ่าคนแก่ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยตี้เปิ้นอยู่บ้านอยู่จ้อง ต๋อนนี้อากาศขมุกขโม เป๋นหมอกเป๋นควัน บ่ฮู้อะหยังเป๋นอะหยังละ ต๋อนนี้ก็จ๋ามเป๋นจ๋ามเป๋นไอกั๋น ศรัทธาญาติโยม เป๋นจ๋ามเป๋นไอ อนุญาตฮับสายกั๋นเน่อ เจริญปอน สาธุเจ้า เจ้า อ๋อ วันนี้หลวงว่ามาแล้ว บอกเป๋นคนแสบหูแสบต๋า เหมือนกั๋นเลย จะว่าไปยากเอาไปไหนเนาะ เออ ก็นั่นน่ะก่ะ แสบหูแสบต๋า โอ้ ก็ตื่นมาก็แสบต๋า ว่า เออ เป๋นอะหยังนี่วันนี้ เออ ไปผ่อตังนอกนี่มีกระหมอกควัน เจ้า เป๋น คอแห้งแสบคอเนาะ เหมือนกั๋นเนี่ย อู้ไปก็จ๋ามไป อู้ไปก็เป๋น เออ เป๋นอะหยังอย่างใดเบา วันนี้ฮู้สึกว่าอาก๋านบ่ค่อยดี อ๋อ ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า อ๋อ ดีละ ดีละ มันบ่กระทบคลื่นก็ดี เจ้า ดูแลสุขภาพตวย ดูแลสุขภาพ ดูแลกั๋นตวย อนุโมทนาบุญเน่อ สาธุ วันนี้นัมเบอร์วันมาแล้ว เอฟซีของเฮา ก็นั่นแหละ ถึงบอกว่าดูแลสุขภาพกั๋นตวยเน่อ บ่าเดี่ยว มันขมุกขโม บ่าเดี่ยวก็ยังบ่หายเนี่ยนะ ตี้อำเภอป่าซาง อู้ไปก็เป๋น ฮู้สึกอาก๋านบ่ค่อยดีเต้าใด เดี๋ยวเสร็จจากนี้ต้องกิ๋นน้ำนักๆ กิ๋นน้ำอุณหภูมิห้องเฮานี่ กิ๋นน้ำดีตี้สุด กิ๋นน้ำไป แล้วก็ถ้าเป๋นไปได้ก็บ่ต้องออกตังนอก แต่ถ้ามันจ๋ำเป๋นก็ต้องปิดจมูก ปิดหูดัง คนเฒ่าเฮาก็ไปลืมยาหม่องยาดม ยาหอม ยาหม่อง ยาดม ยาอมโบตัน อ่ะ โทรกั๋นเข้ามา 082-611-2245 ฟังกั๋นอยู่ตังใด เออ ตังหลายตี้หลายตางเนาะ ก็ฟังรายก๋าน บางตี้มันก็อากาศเปิ้นดีนะ แต่ผ่อข่าวเมื่อเจ๊านี่เปิ้นว่าไฟไหม้ตั้งแต่คืนนั้นน่ะ สองคืนมาแล้วน่ะ หันเปิ้นลงเฟซอยู่ว่า เออ ไฟไหม้ไปตางบนดอยปู้นน่ะ เป๋นบริเวณกว้าง แล้วตางละปูนก็มีตางตุงหัวจ๊าง บ่ฮู้ว่าบ่าเดี่ยวดับหรือยังอย่างใด เนี่ย เหตุมันเกิดถึงเป๋นหมอกควัน แต่เจ๊าเปิ้นก็ กรมอุตุเปิ้นเตือนมาแล้ว เด้งขึ้นมาเปิ้นว่า พีเอ็ม 2.5 นี่ก็เริ่มมาแล้ว ก็ต้องระมัดระวัง ดูแลสุขภาพกั๋น ขนาดอาตมาภาพอู้ไปก็เสียงแห้งไป เสียงแหบไป อ่ะ โทรกั๋นเข้ามา มีเวลากั๋นอยู่ ศรัทธาญาติโยมตังหลาย เป๋นกู้เป๋นกีมกั๋นไป และก็ฝากประชาสัมพันธ์กั๋นไปตวยกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปี้แดงวัดบ่ากอก ฟังแล้วม่วนอกม่วนใจ๋ ฟังแล้วเข้าใจ๋ง่าย บ่ต้องไปหลักก๋านพิธีก๋านหยังนักหนา เฮาอู้กั๋นแบบบ้านๆ ของเฮา จะได้เข้าใจ๋กั๋นง่าย ฟังไปอู้ไป ใค่โหไปม่วนไป เป๋นกู้เป๋นกีมกั๋น ใผผ่อตังเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋น เพราะอย่างน้อยนี่ก็จะได้เป๋นก๋ำลังใจ๋ และก็อย่างน้อย ศรัทธาญาติโยม อี่ป้ออี่แม่ก็จะได้บุญได้กุศลในก๋านกดไลก์ กดแชร์ กดติดต๋าม เพราะว่าเป๋นก๋านแชร์บุญ แชร์ธรรมะ หื้อกับคนตี้เปิ้นบ่เกยได้ยินได้ฟัง บ่เกยได้ฮู้ บ่เกยได้ฟัง เปิ้นได้ผ่อ ได้ฮู้ ได้หัน และนำไปปฏิบัติ เฮาก็ได้บุญได้กุศลกับเปิ้น ก็ฝากกั๋นเอาไว้ บ่ว่าจะเป๋นช่องทางใด หรือฟังรายก๋านบ่ตันก็เข้าไปในเฟซบุ๊ก มีใผมีโทรศัพท์เข้าไปในเฟซบุ๊ก จะได้หันหน้าหันต๋ากั๋น เออ ตุ๊เจ้ายองนี่ ใค่หันหน้าหันต๋าเนาะ หน้าต๋าเป๋นอย่างใดก็เข้าไปผ่อในเฟซบุ๊ก หรือช่องยูทูบ กลุ่มไลน์ของต่างๆ หลายๆ กลุ่ม ตี้อาตมาภาพกดไลก์ กดแชร์ กดติดต๋ามกั๋น โทรกั๋นเข้ามาเน่อ ศรัทธาญาติโยมตังหลาย ขออนุญาตฮับสายก่อนเน่อ เจริญปอน ฮัลโหล จากตางใดหา อ๋อ สันทรายแม่ย้อยมาแล้ว เสียงคล้ายๆ กั๋น วันนี้เป๋นใดอากาศ วันนี้เป๋นใดบ้าง เสี้ยงยัก เออ แสบหูแสบต๋า น้ำหูน้ำต๋าไหลนะ เดี๋ยวนี้ ร่ำไห้ร่ำเหลวไป มันเป๋นกั๋นไปทั่วหมดเนาะ ตึงจังหวัดลำปูน ตึงเจียงใหม่ โอ้ มันแก้ไขหยังบ่ได้ ฮะ หนักอะ ก็ผ่อหา ก็บ่หันดอยหันภูหยังสักอย่าง เดี๋ยวนี้ ขมุกขโมไปหมดนี่ บุญฮักษา เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ บุญฮักษา เปิ้นก็บ่ละบ่ลืมกั๋น โทรมาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น เฮาก็ดีอกดีใจ๋นะ เวลาเฮาเปิดสายหน้าไมค์แล้วมีคนโทรเข้ามานะ โอ้ มันเป๋นก๋ำลังใจ๋ เพราะเฮาจะได้ฮู้ว่า เออ ก็ยังมีคนฟังกั๋นอยู่ มีเอฟซีอยู่ บ่ใจ้อู้สักแต่ว่าจะอู้ก็อู้ไป เป๋นอะหยังอย่างใด เฮาก็งอมเหมือนกั๋นนะ เป๋นตุ๊เจ้าก็งอมนะ ตุ๊เจ้างอม บ่ใจ้อี่แม่งอมคนเดียวเน่อ งอม ก็เฮาบ่ได้มาอู้มาจ๋า บ่ได้มาตักตายศรัทธาญาติโยมอี่ป้ออี่แม่กั๋น มาเป๋นกู้เป๋นกีม มาเป๋นกู้ถ่อมกั๋นนี่นะ งอมนะ ก่อนรอหื้อเถิงวันเสาร์ ก่อนวันเสาร์ปุ๊บ เออ ดีใจ๋ละ เฮาจะได้มาอู้มาเอ่ยมาตักมาตายกั๋น เนี่ย อย่างน้อยเปิ้นก็บอกว่าเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ตี้เปิ้นอยู่บ้านอยู่จ้อง ฟังรายก๋านอยู่ หรือว่าติดเต็งอยู่ก็ต๋าม ก็ส่งก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เป๋นกัลยาณมิตรตี้ดีก็ต่อกั๋นเนี่ย มันก็จะผูกพันกั๋นไปอี้แหละ ศรัทธาญาติโยมตังหลาย มันจะผูกพันกั๋นไป ข้ามภพข้ามจาติ เปิ้นฮ้องว่าเป๋นญาติธรรมกั๋น เป๋นญาติธรรม เกิดมาภพหน้าจาติหน้าจันใดก็ต๋าม เกิดมาปุ๊บ เอ้ย คนนี้ถูกจะต๋า เออ เกยปะกั๋น เกย มันก็จะดึงดูดเข้าไปในศีลในธรรม เปิ้นฮ้องว่าเป๋นญาติธรรมกั๋น เนี่ย เวลาเปิ้นว่า เวลาเฮาไปทำบุญตี้ไหนก็ต๋าม บ่ว่าบุญเล็กบุญน้อยบุญใหญ่ก็ต๋าม เฮาโจนเอา โจนเอาเจ้าหมู่เจ้าฝูง เอาปี้เอาน้อง เอาใผก็ต๋าม ตี้เฮาฮู้จักมักจี่ ตี้เฮาคุ้นเกย ตี้เฮาฮัก โจนเปิ้นไปทำบุญตวยกั๋น ต๋ายข้ามภพข้ามจาติ บ่ว่าจาติใดจาตินึ่งมาปะกั๋น มันก็จะมาปะกั๋นอยู่ในศีลในธรรมในบุญ เนี่ย เป๋นญาติธรรมซึ่งกั๋นและกั๋น คนตี้เป๋นญาติธรรมตวยกั๋นนี่นะ เวลาปะกั๋นปุ๊บ มันจะฮู้เลยนะ โอ้ย คนนี้ถูกจะต๋าเนาะ โอ้ย คนนี้เปิ้นโน้ เหมือนฮู้จัก ถูกจะต๋า เหมือนเกยได้อู้ได้จ๋ากั๋น นี่มันเป๋นอย่างอั้น แล้วก็จะมาเป๋นมิตร มาเป๋นกัลยาณมิตรต่อกั๋นแหม บ่ต้องไปว่า เออ จะไปทำบุญน่ะ ไปคนเดียว ไปไหนก็ไปคนเดียว ทำคนเดียว เฮาก็บ่มีหมู่ บ่มีบริวาร เฮาโจนคนไปทำบุญ โจนคนนั้นคนนี้ เปิ้นจะไปบ่ไปก็แล้วแต่ เฮาโจนเปิ้น เฮาจะไปทำบุญหยังก็ต๋าม โจนเปิ้นไปทำบุญตวยกั๋น ผลบุญมันก็จะส่งผลหื้อเฮา เฮาก็จะได้มีหมู่ มีบริวาร กู้ภพกู้จาติก็จะได้มาปะมาปบกั๋น และจะเป๋นมิตรตี้ดีต่อกั๋น อ่ะ โทรกั๋นเข้ามา 0826112245 ก็ดูแลสุขภาพกั๋นตวย เสียงแหบเสียงแห้งนี่ วันนี้ตื่นเจ๊ามาก็อย่างตี้บอกแล้ว แสบหูแสบต๋า น้ำหูน้ำต๋าปอไหล เฮาก็ เอ๊ะ เฮาบ่สบาย ก็ว่าจะได้ เสียงก็แหบก็แห้งไป เออ เหลียวขึ้นไปผ่อบนฟ้า โอ้ ขมุกขมัว บ่าเดี่ยวก็ยังเหมือนเก่า เดี๋ยวเสร็จจากนี้ต้องกิ๋นยาหื้อหน่อยนะ กั๋นไว้ก่อน ฮู้สึกว่าอาก๋านจะบ่ค่อยดี โทรกั๋นเข้ามาเนาะ ฟังอยู่ตังใด ฟังธรรมะวันนี้แล้วเป๋นอย่างใดพ่อง ใผเกยปะเกยปบ มาเล่าสู่กั๋นฟัง เป๋นวิทยาทาน อาตมาภาพเจื้อว่าศรัทธาญาติโยม อี่ป้ออี่แม่หลายๆ คน เกยพบเกยเจอเกยผ่านมาหมด แต่วันนี้เฮาได้เอามาอู้มาเอ่ย ก็เป๋นก๋านรื้อฟื้น เป๋นก๋านตี้ว่าเป๋นวิทยาทาน หื้อคนตี้เปิ้นก่ำลังฟังอยู่ บางคนยังบ่เกยประสบมา เปิ้นเกยมา เปิ้นได้มาปะมาปบได้ฟัง เปิ้นก็จะได้ป้องกั๋นแก้ไขกั๋นนะ จะได้ป้องกั๋นแก้ไข นี่แหละฟังธรรมะแล้ว มันได้อะหยังดีๆ หลายๆ อย่าง มันมีข้อคิด มีคติธรรม หื้อเฮาเนี่ย ได้เอามาปรับ เอามาใจ๊ เปิ้นฮ้องธรรมะคือแสงสว่างนำตางของชีวิต บ่ใจ้ฟังธรรมะ ฟังไปก็หลับไป ฟังไปก็ลืมไป เฮาฟังตวย กึ๊ดพินิจพิจารณาตวย แล้วก็ก้อนใก้เอาสิ่งดีๆ งามๆ กั๋น เวลาเหลืออยู่ โทรกั๋นเข้ามาเน่อ ใผฟังอยู่ตังใด เอฟซีวันนี้หายไปตังใดหมด ใผฟังอยู่ ใผว่างก็โทรศัพท์เข้ามา มารายงานโต๋กั๋น เป๋นกู้เป๋นกีมกั๋น ระหว่างตี้รอโทรศัพท์ อาตมาภาพก็จะอู้จะเอ่ยไปเรื่อยๆ จ๋นกว่าจะจบรายก๋าน ศรัทธาญาติโยมตังหลาย วันนี้ก็หลายเรื่องหลายราว ตี้นำมาเป๋นข้อคิด หื้อกับศรัทธาญาติโยม ได้นำมาคิดมาก้อนใก้เอา อันนี้ก็แหมเรื่องนึ่งตี้จะเอามาอู้มาเล่าหื้อศรัทธาญาติโยมฟังกั๋น ระหว่างรอสายโทรศัพท์อยู่ ใผว่างก็โทรกั๋นเข้ามาเน่อ โทรกั๋นเข้ามา แล้วก็ฟังธรรมะกั๋นไปเรื่อยๆ เปิ้นว่าคนตี้ จังหรือเกลียดเฮาเนี่ย จะแป้เฮาอยู่ห่าเริง ถ้าเฮาทำบ่อยๆ ห่าเริงตี้ว่าเนี่ย สำหรับคนตี้เปิ้นเกลียดเปิ้นจังเฮา เฮาบ่ต้องไปเยะไปทำไปแจ่งไปด่าหยังเปิ้นหรอก แต่เฮาทำของเฮาห่าเริงห้าอย่างเนี่ย ทำบ่อยๆ และทำหื้อหันผล คนตี้เปิ้นเกลียดเปิ้นจัง คนตี้เปิ้นติฉินนินทาว่าเฮาดูถูกเฮาไว้น่ะ มันจะแป้ภัยตั๋วเก่า มีอะหยังพ่อง นะ ข้อตี้นึ่งเปิ้นว่า เฮาจะชนะความเกลียดความจังของคนอื่นได้ก็เพราะ นึ่ง แป้ความนิ่งบ่โต้ตอบของเฮา เกยอู้ไปแล้วในข้อตี้นึ่งว่า เปิ้นด่าเปิ้นว่าเปิ้นเกลียดเปิ้นจังอะหยังก็ต๋าม เรื่องของเปิ้นบ่ใจ้เรื่องของเฮา หื้อเฮานิ่งไว้ ความนิ่งชนะกู้สิ่งกู้อย่าง บ่ต้องไปโต้ตอบ บ่ต้องไปโต้เถียง เฮานิ่ง เฮามีหน้าตี้ทำหยังทำไป มันใค่เกลียด มันใค่จัง มันใค่ด่า ใค่ว่าเฮาก็เรื่องของมัน ปากของมัน ตุ๊กข์ของมัน บ่ใจ้เรื่องของเฮา มันจะไปเล่าไปนี่นะ ก็เรื่องของมัน มันมีปาก เฮาห้ามมันบ่ได้ เฮาห้ามหูห้ามปากเฮาดีกว่า ห้ามหูบ่ต้องไปฟัง ห้ามปากบ่ต้องไปเถียง ห้ามต๋าบ่ต้องไปผ่อ บ่ต้องสนใจ๋ มีหน้าตี้ทำมาหากิ๋น มีหน้าตี้ดูแลครอบครัว เฮาทำหน้าตี้ของเฮาหื้อดีตี้สุดปอ ไปโต้ไปเถียง ไปด่าไปว่า โต้กั๋นไปโต้กั๋นมา มันบ่มีจบ เรื่องน้อยก็ก๋ายเป๋นเรื่องใหญ่ ก็เฮานิ่ง กู้สิ่งกู้อย่างมันจะสงบไป ป่อยมันพ้นไปติ๊กๆ มันอิด มันก็ยั้งของมันเอง มันบ่ยั้งกิ๋นข้าวเลยก็จ้างมันหยัง ป่อยมันนั่งว่านั่งพ้นจ๋นมันอดข้าวอดน้ำ เรื่องของมันบ่ใจ้เรื่องของเฮา ตุ๊กข์ของมันบ่ใจ้ตุ๊กข์ของเฮา หื้อเฮานิ่งอย่างเดียว ป่อยมัน นิ่งแล้วก็ใจ๊ความอดทน ข้อตี้สองเปิ้นว่า คนหมู่นี้จะแป้เฮาก็เพราะว่าความสำเร็จของเฮา แป้เฮาเพราะความสำเร็จ เฮาทำหื้อมันหัน มันเกยดูถูกกา อ่ะ จะทำหื้อผ่อ มันเกยว่าเฮากา เออ จะทำหื้อผ่อ แล้วก็ทำหื้อสำเร็จ เอาจ๋นมันบ่มีตี้จะว่าเฮานะ เอากำดูถูกของคน เอากำตี้มันว่ากู้สิ่งกู้อย่าง มาเป๋นแรงบันดาลใจ๋ มาเป๋นแรงบันดาลใจ๋ตั๋วเก่า อ๋อ มันเกยว่า เกยดูถูก เกยดูหมิ่นดูแคลนเฮา เฮาต้องทำหื้อสำเร็จ เป๋นแรงบันดาลใจ๋เฮา ในเมื่อเฮาสำเร็จแล้ว มันก็จะแป้ภัยตั๋วมันเอง สาม เปิ้นว่าแป้ คนหมู่เนี้ย คนตี้มันเกลียดมันจังเฮา มันจะแป้เฮา ก็เพราะความสุขของเฮา เฮาทำกู้สิ่งกู้อย่างสำเร็จ ทำหื้อตั๋วเก่ามีความสุข คือมันตรงกั๋นข้ามกับตี้มันทำ ตี้มันว่า ตี้มันเกยด้อยค่าเฮา เฮาก็มีความสุข ป่อยมันตุ๊กข์ ป่อยมันอกแตกต๋าย หื้อมันเป๋น มีความดันสูง หื้อมันสูงปี๊ดขึ้นไป หื้อความดันมันขึ้น เพราะความสุขของเฮา เฮาบ่เดือดร้อน เฮาทำของเฮา เฮามีหน้าตี้หยัง เฮาทำของเฮา เฮาบ่เดือดร้อน และทำหื้อมันสำเร็จ ทำหื้อมีความสุข เดี๋ยวความดันมันขึ้นเอง เฮาบ่ต้องไปฆ่า ไปด่า ไปแจ่ง ไปว่ามัน มาข้อตี้สี่ ไอ้คนตี้เกลียดตี้จังเฮา มันจะแป๊เฮาเพราะความมีน้ำใจ๋ของเฮา แป๊เพราะความมีน้ำใจ๋ เฮาเกยทำอย่างใด เฮาเกยเอื้อเฟื้อเผื่อแผ่ เฮาเกยเมตตากรุณาใผ เฮาเกยมีน้ำใจ๋จ้วยเหลือใผ เฮาก็ทำต๋ามปกติ เฮาบ่หื้อความสำคัญกับคนตี้มันว่าหรือดูถูกเฮา บ่ต้องเอากำอู้มาเป๋นนาย บ่ต้องเอากำอู้ของมันเนี่ยมาเป๋นข้อสำคัญหรือประเด็นตี้สำคัญ ก็อู้ซื่อๆ ว่าบ่หื้อก้ามันน่ะ ก็เนาะ บ่หื้อก้ามัน เฮาทำหน้าตี้ของเฮาหื้อดี เฮาเกยทำอย่างใดเฮาทำไป เฮาเป๋นคนมีน้ำใจ๋เอื้อเฟื้อเผื่อแผ่ เฮาเกยทำไป เฮาก็ทำ เฮาเกยใส่บาตรตึงวันตึงวัน ใผจะว่าจะด่า จะนินทาหยังก็ต๋าม จะว่าเฮาอย่างใด เฮาบ่ต้องสนใจ๋ เฮาทำด้วยจิตด้วยใจ๋ เฮาเกยใส่บาตรตึงวัน เฮาทำตึงวัน ใผบ่ใส่ก็จ้างมัน เรื่องของมัน บ่ใจ้เรื่องของเฮา เฮามีหน้าตี้เจ๊ามา เฮาตุ๊เจ้าไปกุมบาตรหน้าวัดหน้าบ้านหน้าจอง เฮามีหน้าตี้เฮาทำไป ทำเสร็จเฮาฮับปอนหยาดน้ำเรียบร้อยเสร็จ เฮาก็ปิ๊กบ้านเฮาสบายใจ๋ ไอ้คนมันบ่ทำมันก็ยื้อยองยื้อยอง คอยืดคอยาว มันก็เป๋นเปรตมันนะ เฮาบ่ได้แจ้งใผนะ ก็มันยืดคอผ่อติ๊กๆ เดี๋ยวมันก็คอยืดไป ใผทำใผได้ ใผบ่ทำก็เรื่องของเขา เฮาบ่ต้องไปบังคับ เฮาบ่ต้องไปว่า บ่ต้องไปติฉินนินทา บ่ต้องไปมุ่ยปากใส่คนนั้นคนนี้เปิ้น อย่างน้อยปากจุ๋นนะมัน เฮาทำหน้าตี้ของเฮาดีตี้สุด มาข้อตี้ห้า ไอ้คนหมู่นี้ คนประเภทหมู่นี้ มันจะแป๊เฮาเพราะความจริงใจ๋ของเฮา เฮาทำหน้าตี้จริงใจ๋ เฮาเป๋นคนจริงใจ๋ มันจะแป๊ อู้แต๊ เยียะแต๊ ทำแต๊ บ่ใจ้อู้หั้นผดนี่ อู้นี่ผดหั้น ลบหั้นลบนี่ อู้บ่แต๊ อู้แล้วทำบ่ได้ บ่มีความจริงใจ๋ โดยรวมแล้วก็คือว่า คนตี้มันเกลียดมันจังเฮา มันจะแป๊เฮาอยู่ห้าเรื่อง ก็คือแป๊ความนิ่ง แป๊ความสำเร็จของเฮา แป๊ความสุขของเฮา แป๊ความมีน้ำใจ๋ แล้วก็แป๊ความจริงใจ๋ของเฮา ห้าอย่างนี้ทำไปเต๊อะ ดีเหลือเฮาไปเถียง ดีเหลือเฮาไป เปิ้นจังมาเฮาจังมัน บ่ต้องจัง เฮาเฉยๆ เหมือนพระพุทธรูปในโบสถ์ ในวิหาร เฮาไปกราบไปไหว้กั๋นทุกวัน ตึงวันกั๋นนะ เปิ้นนั่งสมาธิเฉยๆ ใผจะเอาเปิ้นไปว่าไปนินทา ใผจะจังเปิ้น ใผจะฮักเปิ้น เปิ้นบ่ได้สนใจ๋ เปิ้นนั่งสมาธิ ทำสมาธิของเปิ้น สงบของเปิ้นอยู่หั้น เฮาโดยรวมเฮาลองไปผ่อ รูปลักษณ์ของเปิ้นสงบ มีความสุข เปิ้นบ่สนใจ๋ ใผจะออกมากราบเปิ้นเสร็จเรียบร้อย ออกไปจะเอาเปิ้นไปว่า อู้ย ตุ๊เจ้า พระเจ้าในวัดนั่น คิ้วโก้ง ปะโธ่ พระเจ้านั่นปากแดง ปะโธ่ พระเจ้านั้น ต่างๆ นั้นน่ะ เปิ้นบ่ได้สนใจ๋ ทำตั๋วแบบ หื้อมีความสุข หื้อสงบในใจ๋เฮา มันตึงชนะหมดกู้สิ่งกู้อย่าง ก็ฝากเป๋นข้อคิดกั๋น อ้าว โทรกั๋นเข้ามา ยังมีเวลากั๋นอยู่เนาะ ศรัทธาญาติโยมตังหลาย โทรกั๋นเข้ามา 082-611-2245 โทรมาอุมาเอย มาตักมาตาย วันนี้ดักแซ็กดักสอย สงสัยหมอกควัน หมอกควันทำผิดกั๋นแล้วกะ วันนี้ เอ๊ะ วันนี้เป๋นอย่างใด ก็โทรกั๋นเข้ามา มาเป๋นกู้เป๋นกี้ มาตักมาตาย ยังมีเวลากั๋นอยู่ ก็ฝากกั๋นตวย ศรัทธาญาติโยมตังหลาย ฝากกั๋นเอาไว้กับรายก๋านธรรมะกำยอง ตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบาย สไตล์ตุ๊ปีแดงวัดบ่ากอก ติดต๋ามหลาบตวยกั๋นไปทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ติดต๋ามกั๋นได้หลายๆ ช่องทาง บ่ว่าจะเป๋นตางวิทยุ 104 วัดฝายหิน หรือเครือข่ายก็ต๋าม หรือว่าจะเป๋นตางเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ต่างๆ ก็สามารถติดต๋าม หรือว่าผ่อย้อนหลังกั๋นได้ ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ตวย บ่ดีละบ่ดีลืมกั๋น เป๋นกู้เป๋นกีมกั๋นไปเรื่อยๆ ฟังธรรมะแบบสบายๆ กั๋น แบบง่ายๆ ก็ฝากประชาสัมพันธ์กั๋นไปตวย ก็ไปลืมนะ ศรัทธาญาติโยมตังหลาย ตี้ประชาสัมพันธ์กั๋นไป แต่เจ้าว่าก๋านเป๋นเจ้าภาพโฮงตาน เป๋นเจ้าภาพอุปถัมภ์สามเณรโบสถ์ลูกแก้ว ก็องค์ละ 3,000 บาท เป๋นเจ้าภาพผ้าไตรก็ชุดละ 700 บาท หรือว่าจะเป๋นเจ้าภาพสบงอังสะ ชุดละ 300 บาท เป๋นเจ้าภาพบาตรก็ชุดละ 300 บาท หรือจะเป๋นเจ้าภาพม้าแห่ลูกแก้ว ในวันตี้ 29 แล้วก็ 30 นี้ก็โตละ 2,000 บาท หรือเป๋นเจ้าภาพต่างๆ ในงานปอยลูกแก้ว หรือว่าจะเป๋นงานเปิ้นฮ้องว่าสืบฮีตสานฮอยปอยลูกแก้ว ตี้วัดพระพุทธบาทตากผ้า จังหวัดละปูนของเฮานี่ ก็จะมีขึ้น ในวันตี้ 29 ตี้จะเถิงนี่ ก็ขอเจิญศรัทธาญาติโยม ผู้มีจิตศรัทธาได้โฮมกิ๋นโฮมตาน หรือจะมาผ่อประเพณีเปิ้นก็ได้ งานของเฮามันเริ่มตั้งแต่ตะวานะ ตั้งแต่วันตี้ 27 จ๋นเถิงวันตี้ 12 เมษายน วันตี้ 27 มีนาคม จ๋นเถิงวันตี้ 22 เมษายน ก็สามารถสอบถามกั๋นได้ หรือว่า สอบถามกั๋นได้ หรือว่าศรัทธาญาติโยมใค่มาโฮมกิ๋นโฮมตาน ก็ติดต่อกั๋นมาได้เน่อ แต่เจ้าบอกเบอร์โทรศัพท์ไปแล้ว กั๋วศรัทธาญาติโยม อี่ป้ออี่แม่สับสนกั๋น อาจจะโทรแหนมกำนึ่งเน่อ ศรัทธาญาติโยมตังหลาย ติดต่อโดยตรงไปก็ได้ หรือว่าศรัทธาญาติโยมจะหื้ออาตมาภาพเป๋นสื่อกลางก็ได้ โทรเข้ามาเบอร์เดิม 082-611-2245 จะเป๋นเจ้าภาพน้ำปานะ จะเป๋นเจ้าภาพภัตตาหารเพล กับสามเณรน้อยของเฮาเนี่ย เปิ้นอยู่กั๋นตั้งแต่วันตี้ 27 จ๋นเถิงวันตี้ 12 เมษายน 27 มีนาคมเถิงวันตี้ 12 เมษายน จะเป๋นเจ้าภาพวันใด หรือว่าตรงกับวันเกิดของต้าน หรือว่าจะเป๋นมาเป๋นหมู่คณะ ก็สามารถติดต่อแจ้งความจ๋ำนงกั๋นมาได้ โทรมาเบอร์นี้ เบอร์ 0826112245 มาสอบถามแล้วอาตมาภาพก็จะได้เป๋นสื่อกลางหื้อ จะได้ติดต่อไปตางพระเจ้าหน้าตี้หรือเจ้าหน้าตี้ของเฮาตี้เปิ้นคอยฮับเรื่องอยู่ จะได้แจ้งความจ๋ำนงกั๋นไปได้ หรือว่าใผจดเบอร์โทรของวัดพระพุทธบาทตากผ้าโดยตรง ก็จดไว้แล้วก็สามารถติดต่อโดยตรงก็ได้ แจ้งความจ๋ำนงกั๋นไป ใผมีลูกมีหลาน ก็สามารถนำมาฝากโบสถ์ได้ มาปอยหลง ปอยหลงลูกแก้ว ขี่ม้าเนี่ยเตียวขึ้นไปบนวัดพระบาทตากผ้า โอ้ เป๋นดีม่วนดีงาม ศรัทธาญาติโยมตังหลาย ใผอยู่ใก้อยู่ฮิม หรือว่าอยากจะมาร่วมพิธี ก็ขอเจิญเจริญปอนมากั๋นได้เนาะ เฮาจะมีพิธีวันตี้ 29 วันตี้ 30 นะ จะมีพิธีโบสถ์ลูกแก้ว หรือว่าโบสถ์สามเณรภาคฤดูร้อนกั๋น ก็ฝากประชาสัมพันธ์กั๋นไปตวย หรือว่าศรัทธาญาติโยมใผมีลูกมีหลาน ก็สามารถนำไปโบสถ์ตี้ใก้บ้านใก้วัดตั๋วเก่าก็ได้ มันใก้ก๋านดูแลตวย เพราะอย่างน้อยเนี่ย ใผมีละเอกละอ่อน มีลูกมีหลานป้อจาย นำเข้าวัดเข้าวา เพราะบ่าอั้นแล้วเนี่ย ละอ่อนมันจะห่างไก๋ ห่างไก๋ศีลธรรม ต้องหื้อละอ่อนได้เฮียนฮู้เหมือนสมัยแต่ก่อนนั้นน่ะ แต่ก่อนนี่ โอ้ ปิดเทอมทีนึ่ง ไล่ละเอกละอ่อนเข้าวัดกั๋น มาเป๋นขโยม โลนกั๋นลุบๆๆ อยู่ในวัดในวา ครูบาอาจ๋ารย์เปิ้นก็เอามาโบสถ์ ได้ขัดเกลา ได้เฮียนฮู้ ได้หื้อละอ่อนได้เฮียนฮู้กั๋น สมัยบ่าเดี่ยวนี้มันห่างเหินไปนะ มันก้าวกระโดดกั๋นเกินไป มันใค่เลยวัดเลยวาไปนะ เพราะสิ่งเทคโนโลยี สิ่งยั่วยุ สิ่งจูงใจ๋ต่างๆ เนี่ย มันนักมันหลาย เพราะฉะนั้นเฮาก็ต้องดูแล ยิ่งใก้เทศกาลสงกรานต์หรือปี๋ใหม่เมืองเฮาใก้มาเถิงเนี่ย เฮาก็จะได้หมดห่วง ถ้าละอ่อนมันได้ไปโบสถ์อยู่ในวัดในวา พอยิ่งอากาศฮ้อนๆ กระทบกระทั่งกั๋น มีของมึนเมาเข้าไปตวย มันยิ่งจะลำบาก ปี๋นี้ก็เป๋นปี๋ตี้เปิ้นฮ้องว่านางสงกรานต์ มันใค่ฮ้อนใค่ไหม้ไป ก็ต้องดูแล เพราะบ่ฮู้ว่าโดงใผเป๋นโดงใผ อะหยังอย่างใด เฮาป้องกั๋นไว้ก่อนดีกว่า ตี้จะมาแก้ทีหลัง ก่อนเฮาดูแลบ่ไหว เออ กั๋วละอ่อนไปฮ้าย กั๋วละอ่อนไปเล่นไป เกกมะเลเกเมาต่างๆ ก็เอามาขัดเกลาจิตใจ๋ เอาไปฝากตุ๊เจ้า เปิ้นมีพระพี่เลี้ยง มีครูบาอาจ๋ารย์คอยดูแล คอยขัดเกลา อย่างน้อยจากฮ้ายก็จะก๋ายเป๋นดี นี่ก็ใผมีลูกมีหลานก็เอาไปฝากกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย เอ๊ะ วันนี้ฮู้สึกจะเงียบๆ กั๋น ก็บ่เป๋นหยัง อย่างน้อยศรัทธาญาติโยมได้ฟัง ได้ข้อคิด ได้ธรรมะไป แล้วก็คอมเมนต์มาตางเฟซบุ๊กต่างๆ ก็ขออนุโมทนาบุญกับศรัทธาญาติโยม เดี๋ยวจบรายก๋านก็จะตอบคอมเมนต์กั๋นไป ก่อนอื่นก็ฝากดูแลสุขภาพ อันนี้สำคัญเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้สุขภาพร่างก๋าย และก็สุขภาพจิตต้องฮักษาไว้หื้อดี สุขภาพจิตก็ต๋อนนี้ราคาน้ำมันมันแปง เฮาจะไปเขต จะไปซีเรียสมันนัก กระโดดขึ้นมาทีเดียว 6 บาทนะ ก็บ่เป๋นหยัง จ๋ำใจ๋ต้องเติม คันบ่เติมเฮาก็บ่ฮู้จะไปอย่างใด จะเตียวไปมันก็บ่ดีเหมาะ ก็จ๋ำเป๋นเนาะ ในเมื่อมันมาอย่างอี้แล้ว ก็ต้องปรับตั๋ว อยู่กับเหตุก๋ารณ์สถานก๋ารณ์หื้อได้ อาจจะฝืน อาจจะเดือดร้อน ก็ยื้อได้ บ่ใจ้เฮาคนเดียว มันโทรเถิงกั๋นหมด ต่างคนต่างก็เดือดร้อนกั๋นหมด มีอย่างเดียว ดูแลตั๋วเฮา ดูแลสุขภาพจิต ดูแลสุขภาพร่างก๋ายของเฮา หมอกควันก็หนัก เศรษฐกิจก็บ่ไหว ค่าครองชีพอะหยังกู้สิ่งกู้อย่าง อะหยังจะเกิดมันก็เกิด ป่อยมันไป อ่ะ สุดท้ายนี่ก็เหลือเวลาแหม 5 นาที เฮาจะปั๋นปอนหื้อกับศรัทธาญาติโยมตี้ฟังรายก๋านกั๋นอยู่ หรือว่าฟังย้อนหลังก็ต๋าม ขอหื้อจู๋ผู้จู๋คนจงหาย หายโศก หายโรค หายภัย หายเจ็บ หายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโชคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน กราบองค์พระธาตุเจดีย์